އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އާދެ، ކީރިތި ޤުރުއާން ބަލާގެން ކިޔެވުމަށް ފަސޭހަ ކުރުމަށްޓަކާ އަޅުގަނޑު ހިއްސާކުރަމުންދާ ވީޑިއޯތަކުގެ ތެރެއިން މި ވީޑިއޯއަކީ ދެވަނަ ވީޑިއޯ. އެގޮތުން ފުރަތަމަ ވީޑިއޯގަ އަޅުގަނޑުމެން ވާހަކަ ދައްކާފަ ވާނީ ކީރިތި ޤުރުއާން ބަލާގެން ކިޔަވަން ދަސްކުރުމާ، ކިޔަވަން ދަސްކުރުމާ މީ ދެކަމެއްކަން. އަދި މި ވީޑިއޯގަ އަޅުގަނޑުމެން ދަސްކުރާނީ ބަލާގެން ކިޔެވުން ތަރައްޤީ ކުރުމަށްޓަކާ ނުވަތަ ބަލާގެން ކިޔަވަން ފަސޭހަ ކުރުމަށްޓަކާ ބެލުމުގެ ހުނަރު ތަރައްޤީ ކުރާނީ ކިހިނެއްތޯ؟ އަދި މީގަ އަޅުގަނޑުމެން މި ވިސްނުން ގެންގުޅެން ޖެހޭނީ ކިހިނެއްތޯ؟ މިކަމާ ގުޅޭގޮތުން މި ވީޑިއޯގަ ވާހަކަ ދައްކާލާނަން. ކީރިތި ޤުރުއާން ބަލާގެން ކިޔެވުމަށް ބެލުމުގެ ހުނަރު ތަރައްޤީ ކުރުން. ކުރީގެ ވީޑިއޯގަ އަޅުގަނޑު ހަމަ ހިއްސާކޮށްފަ ވާނަމީ، ބެލުމުގެ ހުނަރަކީ ވެސް އަޅުގަނޑުމެން ތަރައްޤީ ކުރަން ޖެހޭ، ތަރައްޤީ ކުރެވޭ، އަދި އެކި މީހުންގެ އެކި އިންސާނުންގެ ތަފާތު ހުންނަ ކަމެއް އެ ކަމަކީ. އެހެންވީމަ އެއީ ތަރައްޤީ ކުރަން ޖެހޭ ކަމެއް. އަދި އުނގަންނާދޭ މާހައުލެއްގަ އަޅުގަނޑުމެން ކޮންމެހެންވެސް ބޭނުން ކުރަން ޖެހޭ. ސަބަބަކީ އުނގަންނާދޭ މާހައުލެއްގަ ވެއްޖިއްޔާމު ކުލާހެއްގެ ތެރޭގަ ތިބޭނެ، ވިސްނުމުގެ ގޮތުން ހަމަ ނުވަތަ ބެލުމުގެ ހުނަރުގެ ނިސްބަތުން ވެސް ހަމަ ތަފާތު ކުދިން ތިބޭނެ. އެހެންވީމަ އަޅުގަނޑުމެން ކީރިތި ޤުރުއާން ކިޔެވުމުގަ ވަރަށް ބޮޑަށް ސަމާލުކަން ދޭން ޖެހޭނެ މީ ހުރިހާ ދަރިވަރުން ހަމަހަމަ ކުރުމަށްޓަކާ މިފަދަ ތަމްރީނުތައް ބޭނުން ކުރަން. އެއީ ބެލުމުގެ ހުނަރު ތަރައްޤީ ކުރުމަށްވެސް އަދި ކިޔުމުގެ ހުނަރު ތަރައްޤީ ކުރުމުގަވެސް. އެހެންވީމަ އަޅުގަނޑު މި ވީޑިއޯގަ ހިއްސާކޮށްލާނީ ކީރިތި ޤުރުއާން ބަލާގެން ކިޔެވުމަށް ބެލުމުގެ ހުނަރު ތަރައްޤީ ކުރާނީ ކިހިނެއް؟ އަޅުގަނޑުމެންނަށް މީގަ ވަރަށް ފަސޭހައިން ވިސްނާ ގަނެވޭނެ ގޮތްތައް އެބަހުރި. އެހެން ނަމަވެސް، އާންމުކޮށް އަޅުގަނޑުމެންގެ ތެރޭގަ މި ބެލުމުގެ ހުނަރު ތަރައްޤީ ކުރުމުގެ ބަދަލުގަ މި ކީރިތި ޤުރުއާން ކިޔަވަން ދަސްކުރުމަކީ ހަމަ ކިޔަން އެނގުން ކަމުގަ ބަލާގެން، އާންމުކޮށް އަޅުގަނޑުމެން ތެރޭގަ މި ބައި ވަކިކުރެވިފައެއް ނުހުރޭ. މަސައްކަތެއް ނުކުރޭ މި ދެބައި ވަކިން ތަރައްޤީ ކުރާކަށެއް. މި އެއްބައެއް ގޮތުގަ މި އޮންނަނީ ހަމަ މާނަ ކުރެވިފަ. އެހެންވީމަ، މި ވީޑިއޯގަ އަޅުގަނޑު ބޭނުންވަނީ އަސްލު ކީރިތި ޤުރުއާން ބަލާގެން ކިޔެވުމަށް ބެލުމުގެ ހުނަރު ތަރައްޤީ ކުރުމުގަ އަޅުގަނޑުމެން ވިސްނާނީ ކިހިނެއްތޯ، އަދި ދަރިވަރަށް އަޅުގަނޑުމެން ބުނެދޭނީ ކިހިނެއްތޯ. ދެން މީގަ އަޅުގަނޑުމެން ވިސްނަން ޖެހޭ ތަންކޮޅެއް އެބައޮތް. އެއީ ކީރިތި ޤުރުއާން ބަލާގެން ކިޔެވުމުގަ ދަރިވަރުގެ ހިއްސާ ވަރަށް ބޮޑަށް، މި ދަރިވަރުގެ ހިއްސާ ވަރަށް ބޮޑަށް އޮންނާނެ. އެހެންވީމަ، މި މިސާލަކަށް އަޅުގަނޑުމެން ކިތަންމެ ވަރަކަށް މި ތަމްރީނުތައް ކިޔާދިން ކަމުގަ ވިޔަސް ހަމަ މަސައްކަތް ނުކުރާ ކުއްޖާ ތަފާތު ވެދާނެ. އެ އަޅުގަނޑުމެން ޤަބޫލު ކުރަން ޖެހޭ ކަމެއް އެއީ. އެހެންނަމަވެސް އަޅުގަނޑުމެންނަށް މިއޮތީ ކޮން ހަމަ ސަބަބުތަކުގެ ހިފާގެން މަސައްކަތް ކުރުން. އަޅުގަނޑުމެން މުދައްރިސުންގެ ޒިންމާއަކީ އަޅުގަނޑުމެން ކާރި އަންނަ ދަރިވަރުންނަށް އެކި ގޮތްގޮތުން މި ކިޔާދީގެން ނަމަވެސް އެކުދިންނަށް ކިޔަވަން ދަސްކޮށްދިނުން. އެހެންވީމަ، މީގަ ބަލާގެން ކިޔެވުމަށް ބެލުމުގެ ހުނަރު ތަރައްޤީ ކުރާނީ ކިހިނެއް؟ މީ އަޅުގަނޑުމެން އެންމެންވެސް ހަމަ ވަރަށް ގިނައިން އާންމުކޮށް ކުރާ ސުވާލެއް މީ. ކީރިތި ޤުރުއާން ބަލާގެން ކިޔެވުމަށް ބެލުމުގެ ހުނަރު ތަރައްޤީ ކުރުން ބެހެނީ ދެ ބަޔަކަށް. އެކެއް، ކަނާތުން ވާތަށް ލޯ ހިންގަން ދަސްކޮށްދީ ފަރިތަ ކުރުވުން. އާންމުކޮށް އަޅުގަނޑުމެންނަށް ހީވެފަ މި އޮންނަނީ މި އާންމުކޮށް މި އިނގިރޭސި އަޅުގަނޑުމެން ކިޔާއިރު މި ވާތުން ކަނާތަށް ވާގޮތަށް މި ކިޔަނީ. ދެން ދިވެހި ނުވަތަ ޢަރަބި ވެއްޖާ ކަނާތުން ވާތަށް ބޮޑަށް މި ކިޔާ އުޅެނީ ނުވަތަ ލިޔާ އުޅެނީ. ދެން ކިޔާ އުޅެނީއޭ ބުނީމަ އޭގެ މާނައަކީ ކިޔާ ކިޔުމެއް ކަނާތުން ވާތަށް އަޅުގަނޑު މާނަ ކުރަނީއެކޭ ނޫން. މި ކިޔާ ކިޔުމެއް އަޅުގަނޑު މި މާނަ ކުރަނީ ކިޔާ ކިޔުމެއް އެއީ ބަލާގެން ކިޔާ ކިޔުމެއް ކަމުގަ ވާނަމަ، އޭގަ އަޅުގަނޑުމެން ޖެހޭނެ ކަނާތުން ވާތަށްތޯ ވާތުން ކަނާތަށްތޯ ޚާއްޞަ ކުރަން ޖެހޭނެ. އަދި ދަރިވަރުން ތަމްރީނު ކުރަން ވެސް ޖެހެނީ އެގޮތަށް. އެހެންވީމަ، ކަނާތުން ވާތަށޭ ބުނީމަ މީގަ އަޅުގަނޑުމެން ވިސްނާލަން ޖެހޭ ތަންކޮޅެއް. މިސާލަކަށް އަޅުގަނޑުމެންނަށް ކުރީގަ ހަމަ ދިމާވާނެ ޚަތިމްކޮށްފަ ހަމަ ފުދޭވަރެއް ހަމަ ގިނަ ދުވަހު ކީރިތި ޤުރުއާން ކިޔެވުންތެރޭ އުޅޭ ކުދިން ކާރީގަސް ކީރިތި ޤުރުއާން ކިޔަވަނީ މި ކަނާތުން ވާތަށް ހެއްޔޭ ނޫނީ ވާތުން ކަނާތަށް ހެއްޔޭ ސުވާލު ކޮށްލީމަ ބުނާ ނޭނގެ. ދެން ވިސްނާލަން ތިބޭނެ. އަސްލު މި ވާގޮތަކީ ކިޔުމަށް މާބޮޑަށް ވިސްނިފަ މި ހުންނަނީ. އޭގެ ބަދަލުގަ ކިޔާ ކިޔުމަށް ބަލާގެން ކިޔަވާ ކަމުގަ ވާނަމަ، އެ މި ކިޔާ ކިޔުމުގެ ވަރަށް ގިނަ ތަރުތީބުތައް ދަރިވަރުންނަށް ދަސްވެގެން ދާނެ. އެހެންނަމަވެސް ފުރަތަމަ ހިތުދަސްކޮށްދޭ ކަމުގަ ވާނަމަ ދިމާވާނެ ވަރަށް ގިނަ މައްސަލަތައް ހުންނާނެ އަޅުގަނޑުމެންނަށް ޢަރަބި ނޫން މީހުންނަށް. އެހެންވީމަ ފުރަތަމަ ކަމަކަށް އަޅުގަނޑުމެން މިޖެހެނީ ކަނާތުން ވާތަށް ލޯ ހިންގަން ދަސްކޮށްދީ ފަރިތަ ކުރުމުން. ދެން މިބައި މި ތަމްރީނު ދާނުގަ އަދި ފަހުން އަންނާނެ. ފުރަތަމަ ކަމަކަށް އަޅުގަނޑުމެން ކުރަންވީ ކަނާތުން ވާތަށް ލޯ ހިންގަން ދަސްކޮށްދީ ފަރިތަ ކުރުމުން. އޭގަ އަޅުގަނޑުމެން މި އެއްކަލަ މި މޭޒުމަތީ ފަންކާއިން އެނބުރޭހެން ދަރިވަރު މި ލޯ މިގޮތަށް މިހެން އެނބުރޭ ގޮތަށް އިންނަ ކަމުގަ ވާނަމަ ކަމަކު ނުދޭ. އެގޮތަށް ކުދިން ކިޔަވާ ކަމުގަ ވާނަމަ ކަމަކު ނުދޭ. ބައެއް ފަހަރު ކަނާތުން ވާތަށް ލޯ ހިންގާށޭ ބުނީމަ ކުދިން ހަދާ އެއްޗެކޭ ކަނާތުން ވާތަށް މިހެން މޫނު އަނބުރަނީ. އެހެންވީމަ، މި ދަރިވަރުންނަށް ކިޔަވައިދިނުމުގަ އަޅުގަނޑުމެން ހަމަ މި ތައުލީމީ ނިޒާމުގެ ތެރެއިން ވެސް އަޅުގަނޑަށް ހީވަނީ ހަމަ މި ބައި އޮވޭކަން. އަޅުގަނޑު ހަނދާންވޭ ހަމަ ސުކޫލެއްގަ ހަމަ އެބައިތައް އެހެން ކިޔަވައިދިން ހަނދާން އެބަވޭ. އެހެންވީމަ، އަޅުގަނޑު މި ކުދިންނަށް މި ކަނާތުން ވާތަށް ލޯ ހިންގަން ދަސްކޮށްދޭ ދިނުމުގަ ވެސް އަޅުގަނޑުމެން ޖެހޭނެ ހަމަ މުޞްޙަފަށް ބަލައިގެން ތިބެ ލޮލުގެ އިޝާރާތުން ބަރާބަރަށް އެ ހުރިހާ ކަމެއް ނިންމާލަން އެނގެންވާނެ. އޭގެ ބަދަލުގަ މޫނު މިހެން ކަނާތުން ވާތަށް މިހެން އަނބުރާލަން، ބޯ އަނބުރާލަން، އެގޮތަށް ދަސްކޮށްދިނީމަ ކަމަކު ނުދާނެ. އެހެންވެސް އަޅުގަނޑުމެންނަށް ފެނޭ. އެހެންވީމަ މިތާނގަ ކަނާތުން ވާތަށް ލޯ ހިންގާ ވާހަކަ އޮތީމަ މި ބައިވެސް ހަމަ ހިއްސާކޮށްލީމަ. ދެވަނަ ކަމަކަށް މީނަނީ ފެންނަ ފެނުމެއް ދުލުން ބަޔާން ކުރުމުގެ ކުރިން، ދުލުން ބަޔާން ކުރުމުގެ ކުރިން ހިތުން ކިޔާލަން ފަރިތަކޮށްލަދިނުން. މިތާނގަ އަސްލު މި ރަތްކުލާގެ މިނަ ހިތުން ކިޔާލަން. މި އަޅުގަނޑުމެން ތެރޭގަ ވަރަށް އާއްމުކޮށް ވަރަށް ގިނަ މީހުންނަށް ވިސްނާދޭން އުނދަގޫ ކަމެއް. އެކަމަކު ވަރަށް ފަސޭހައިން ހަމަ ވިސްނާގަނެވޭނެ. އާއްމުކޮށް އަޅުގަނޑުމެން ތެރޭގަ މި ހިތުން ކިޔުން މި މާނަ ކުރަނީ ނުބަލާ ކިޔުމަށް. އެހެންނަމަވެސް، ހިތުން މީހަކު އެއްޗެއް ކިޔުމާ ނުބަލާ ކިޔުމާ މީ ދެކަމެއް މީ ހަގީގަތުގަ. އަސްލަށް ވިސްނާ ކަމުގަ ވާނަމަ އެއީ ދެކަމެއް މީ. އެހެންވީމަ މި ބައެއް ފަހަރު ހިތުން ކިޔާށޭ ބުނީމަ ކުދިން ކާރި ހިތުން ކިޔާށޭ ބުނީމަ އަޅުގަނޑުމެން ކުޑައިރުވެސް ހަމަ އަޅުގަނޑުމެންގެ މުދައްރިސުން އަޅުގަނޑުމެން ކާރި ހިތުން ކިޔާށޭ ބުނީމަ ފުރަތަމަ އަޅުގަނޑުމެން ހިތަށް އަރަނީ ހަމަ ދެން ހިތުން ކިޔާއިރު ތިބެން ޖެހޭނެ މިހެން ހަމަ ކީކޭ ބުނާނީ؟ ހިތުންނޭ ރީޑު ކުރާނީ. ދެން ޓީޗަރު ސުވާލު ކުރާނެތާ، ކޮބާ ކިޔަން ފަށާށޭ. ދަރިވަރު ބުނަނީ ހިތުން އެބަ ކިޔަމޭ. ބާރަށް ހިތުން ކިޔާއިރު އަޑެއް ނީވޭ ނޫން ހެއްޔޭ؟ މި ކުދިން އަނެއްހެން މާނަ ކުރާ ގޮތް ހަމަ އަޅުގަނޑުމެން ވެސް ކުޑައިރު އަޅުގަނޑުމެން މާނަ ކުރާ ގޮތް. އެހެންވީމަ މި ހިތުން ކިޔުމޭ މި ބުނާ އާއްމު ބަހަކީ އަޅުގަނޑުމެން ރާއްޖޭގެ ހިތުން ކިޔުމޭ މި ބުނަނީ އާއްމުކޮށް ނުބަލާ ކިޔުމަށް. އެހެން ނަމަވެސް މީގެ ވިސްނަންވީ ތަންކޮޅަކީ ހިތުން ކިޔުމާ، ނުބަލާ ކިޔުމާ، ބަލާގެން ކިޔުމާ މީ ވަކިވަކި ތިން، ވަކިވަކިން މާނަ ކުރެވޭ ނުވަތަ ވަޒަން ކުރެވޭ ތިން ކަމެއް މީ. އަޅުގަނޑުމެން މި ފިލާވަޅުތަކުގެ ކުރިއަށްދާ ވަރަކަށް އިރާދަކުރެއްވިޔާ އެނގެމުން ދާނެ. އެހެންވީމަ މި އިންސާނާގެ ޠަބީޢަތަކީ އިންސާނާޔަށް ނޭނގޭ އެއްޗެއް އިންސާނާޔަށް ފެނުނީ. އިންސާނާގެ ދޫ ހަރަކާތް ކުރުމުގެ ކުރިން އޭނަގެ ހިތާ ހިތާ ބުނެލާނެ، ހިތުން ކިޔާލާނެ. އެއީ އޭނަގެ އިޚްތިޔާރު އޮންނަ ކަމެއް ނޫނޭ އަސްލު. ހިތަށް އަރާ އެއީ ކޯއްޗެއްތޯ ސުވާލު އުފައްދާނެ. އެއަށްފަހު އޭނަގެ ދުލުން އެ ސުވާލު ލަފްޒުތަކެއް ގޮތުގަ މި ނެރެލަނީ. ޢިބާރާތްތަކެއް ގޮތުގަ ނުވަތަ ޖުމްލަ ގޮތުގަ ނެރެލަނީ. ހަމައެގޮތަށް އަޅުގަނޑުމެންނަށް އެ އެއްޗަކާމެދު ކުރިން ތަޢާރަފް ލިބިފާވާ ނުވަތަ ތަފްޞީލް ލިބިފާވާ އެއްޗެއް ފެނުނީ. އެ އެއްޗެއް ފެނުނީމަވެސް އެންމެ ފުރަތަމަ އަޅުގަނޑުމެންގެ ދޫ ހަރަކާތް ކުރުމުގެ ކުރިން އަޅުގަނޑުމެންގެ ހިތުން އެ ކިޔާލެވޭނެ. މާނަޔަކީ މީގަ ބަލާގެން ކިޔެވުމުގަ ދަރިވަރުން މި ނުފަރިތަވާ އެންމެ ބޮޑު ސަބަބަކީ ފެންނަ ފެނުން ދުލުން ކިޔުމުގެ ކުރިން ހިތުން ކިޔުމުގެ ބައި ނެތްނާތީ. ކޮންމެ ޕޭރެންޓަކުވެސް މަސައްކަތް މިކުރަނީ އެންމެ ފުރަތަމަ ދަރިވަރު ލައްވާ ކިޔުއްވާގަންނަ ނުވަތަ ކިޔުއްވަން މަސައްކަތް މިކުރަނީ. އެހެންވީމަ މީ އަޅުގަނޑުމެން އުނގަންނާ ދިނުމުގަ އަސްލު ހަގީގަތުގަ ބޭނުން ކުރެވޭ އެކަމަކު ވަރަށް ބޮޑަށް ފަރުވާ ކުޑަކޮށްލާ ކަމެއް މީ. ހަގީގަތުގަ އެކުވެރިންނޭ ކީރިތި ޤުރުއާން ކިޔަވާދިނުމުގަ މި ބޭނުން ކުރެވޭ ތަމްރީނުތަކަކީ ހުރިހާ މާއްދާއަކަށް ބޭނުން ކުރެވިދާނެ ތަމްރީނު. އަޅުގަނޑު އިރާދަކުރެއްވިޔާ ފަހުން ވީޑިއޯގެ ހިއްސާ ކޮށްލާނަން ކިހިނެއްތޯ އަޅުގަނޑުމެން ކެމިސްޓްރީ، ފިޒިކްސް، ބަޔޮލޮޖީ މިހެން ގޮސް އަޅުގަނޑުމެން މި ކިޔަވާ ހުރިހާ މާއްދާތަކެއް، އިނގިރޭސި ވެސް، ހިސާބު ވެސް، ފޯމިއުލާތަކެއް ބޭނުންކުރާ މި ބޭނުންކުރާ ހާލަތްތަކުގަ ވެސް މި ހުރިހާ ކަމެއްގަ އަޅުގަނޑުމެންނަށް ހަގީގަތުގަ ކީރިތި ޤުރުއާން ކިޔަވަން ބޭނުންކުރާ ކޮންމެ ތަމްރީނެއް އެބަ ބޭނުންކުރެވޭ. އެހެންނަމަވެސް މިކަން އެނގޭނީ އުނގަންނާދިނުމުގެ ވިސްނުމުން މި ކަންކަމާމެދު ވިސްނާ ފިކުރު ކުރާ ކަމުގަ ވާ ނަމަ. އެހެންވީމަ ކޮންމެސް ވަރަކަށް މި ފިލާވަޅުތައް ކުރިއަށް ދާއިރުވެސް ހަމަ އަޅުގަނޑުގެ އެކުވެރިންނަށް އެނގެމުން ދާނެ މިބައި. މިތާނގަ އަޅުގަނޑު ބޭނުންވަނީ އެހެން މާއްދާތަކަށް ބަލާކަށް ނޫން، އިހަށް އަޅުގަނޑު ބޭނުންވަނީ ސީދާ ޤުރުއާނަށް ޚާއްޞަކުރަން. އެހެންވީމަ ދެވަނަ ކަމަކަށް މީނަ ކޮން ކަމެއް؟ ފެންނަ ފެނުމެއް ދުލުން ބަޔާން ކުރުމުގެ ކުރިން ހިތުން ކިޔާލަން ފަރިތަކޮށްދިނުން. އަޅުގަނޑުމެންނަށް އާއްމުކޮށް މީގަވެސް އަޅުގަނޑުމެން ތަފާތެއް ގެންގުޅެން ޖެހޭ އެބަ. މި ވަކި ސިފައަކަށް ނުވަތަ ވަކި ބައްޓަމަކަށް އިންނަ، މިސާލަކަށް މޭވާ ނުވަތަ މި ދުއްވާ ވެހިކަލްތަކެއް ނުވަތަ އަޅުގަނޑުމެންގެ އާއްމު ދިރިއުޅުމުގަ މި ފެންނަ މި ބައެއް ތަކެތި، މިސާލަކަށް ޓީވީ، އޭސީ، ކޮމްޕިއުޓަރ، ލެޕްޓޮޕް، މި އެއްޗެހި ފެނުނީމަވެސް މި އެއްޗެހީގެ ނަން ދަރިވަރުގެ ހިތުން ފުރަތަމަ ކިޔާލާނެ. ދަރިވަރު ކިޔަން ބޭނުން ނުވިޔަސް ގިނަ ފަހަރު ހަމަ ބަލާ ވަގުތުގަ، ވަގުތުން އޭގެ ނަން ހިތަށް އަރާނެ. އެއީ އަޅުގަނޑުމެން އިންސާނުން ކިބާގަ ﷲ ތަޢާލާ ލައްވާފަވާ، ޠަބީޢަތުގަ ލައްވާފަވާ ކަމެއް. ދަރިވަރުން ކުރި ނާރަނީ އެބައި ތަރައްޤީ ނުކުރެވޭތީ. އެހެންވީމަ ބަލާގެން ކިޔެވުން ތަރައްޤީ ކުރާ ކަމުގަ ވާނަމަ ކޮންކަމެއްތޯ މި އުނިވަނީ؟ ބަލާގެން މީހަކާއެކު ކިޔެވުމުގެ ބައެއް ނޫން މި އުނިވަނީކީ. ބަލާގެން މީހަކާއެކު ކިޔެވުމުގެ ބައި އުނިވާ ކަމުގަ މާނަ ކުރާ ނަމަ އަޅުގަނޑުމެން އެއާ ދެކޮޅަށް ދެއްކޭނެ ބައިވަރު ވާހަކަ އެބަހުރި. އެހެންނޫންތަ؟ އެހެންވީމަ ޤުރުއާން ކިޔެވުމުގަ މި އުނިވަނީ އެއްކަލަ މި ދަރިވަރު ބަލާ ކަލިމަ ނުވަތަ އާޔަތް އެ ބަލާ ވަގުތުގަ އެ ހިތަށް ގެންނަން އުނދަގޫވުން. ހިތުން ފުރަތަމަ ރީޑު ކުރާނެ. އެއަށްފަހު ދުލުން ކިޔާގަންނާނެ. އޭގެ ބަދަލުގަ މިހާރު އަޅުގަނޑުމެންނަށް މި މަސައްކަތް ކުރެވެނީ ގިނަ ފަހަރު އެންމެ ފުރަތަމަސް ދުލުން ކިޔާގަންނަ. ކިޔާގަންނަ މަސައްކަތް ކުރެވެނީ. ދޫ ހަރަކާތް ކުރެވެނީ. ހަގީގަތަކީ އަޅުގަނޑުމެން ރީތި ރާގެއް އަޑުއެހި ކަމުގަ ވިޔަސް، ރީތި ރާގެއް ކޮޕީ ކުރަން މަސައްކަތް ކުރި ކަމުގަ ވިޔަސް، ދުލަކީ އެންމެ ފަހު ބައި އަސްލު ހަގީގަތުގަ. މި ވާގޮތަކީ މި އަޅުގަނޑުމެން ޤުރުއާން ކިޔެވުމުގަސް މާ އަވަސްއަރުވާލަނީ. ޤުރުއާން މި ރާގު ދަސްކުރި ކަމުގަ ވިޔަސް، އަދި ޤުރުއާނާ ގުޅޭ އެހެން އެއްޗެއް ދަސްކުރި ކަމުގަ ވިޔަސް، އެހެން މި ބައިތަކެއް ދަސްކުރި ކަމުގަ ވިޔަސް، މާނަ ކީ ކަމުގަ ވިޔަސް، މާ އަވަހަށް ދޫ ހަރަކާތްކޮށްގަންނަ. އޭގެ ބަދަލުގަ އަޅުގަނޑުމެން ފުރަތަމަ ހިތުން ކިޔަން ޖެހޭ ބައި ކިޔާފި ކަމުގަ ވާ ނަމަ، ކިޔުމަށްފަހު، ވަކި ހިސާބަކުން ދުލަށް ނުކުޅަދާނަ ވާނެ ނުކިޔާ. މިސާލަކަށް އަޅުގަނޑުމެން ރާގެއް ދަސްކުރަނީ. ގިނަ ދަރިވަރު މަސައްކަތް ކުރަނީ ކިހިނެއް؟ އެންމެ ފުރަތަމަ ހަމަ އެއާ އެއްކޮށް އަޑުދަށުން ކިޔާގެން ދަސްކުރަން. އޭގެ ބަދަލުގަ ފުރަތަމަ އަޅުގަނޑުމެން ޖެހޭނީ އަޑު އަހަން. ދެން މީހަކު ސުވާލުކޮށްފާނެ ކިހާ ވަރަކަށްތޯ އަޑު އަހަންވީ؟ ފަސް ފަހަރުތޯ، 20 ފަހަރުތޯ، 10 ފަހަރުތޯ؟ ޖަވާބަކީ، އެކި މީހުންގެ ދުލަށް ނުކުޅަދާނަ ވާނީ، ކިޔާ ހިތުން ދުލަށް ނުކުޅަދާނަ ވާނީ އެކި މިންވަރަށް އަޑު އެހީމަ. މީ އަޅުގަނޑުމެން ތެރޭގަ މިކަން އޮންނަ ގޮތްކަން އަޅުގަނޑުމެން އެންމެންނަށް ވެސް އެނގޭނެ. އެންމެންނަށް ވެސް އެނގޭނެ. އެހެންވީމަ ވިސްނާލީމަ މިކަމުގެ ހަގީގަތް އެނގޭނެ. އަޅުގަނޑުމެން ކީރިތި ޤުރުއާން ކިޔަވަން ދަސްކުރާ އިރު، ވަކި ވަރަކަށް މި ރާގު ދަސްކުރާ އިރުވެސް، ވަކި ވަރަކަށް އެ ތަމްރީނުތައް އަޑުއަހަން ފެށީމަ، މި ވާގޮތަކީ ދުލަކަށް މަޑަކުން ނޯވެވޭނެ. ކިޔަން އުޅޭނެ. އެ ހިސާބުން ދެން އެވީ ކިޔަން ފަށަން. އޭގެ ބަދަލުގަ އެއިން އަޑުއެހުމުގެ އެއްވެސް ކަމެއް އަޅުގަނޑުމެން ނުގެންގުޅެ، ހަމަ ފުރަތަމަސް ކިޔާގަންނަ ކަމުގަ ވާނަމަ އެ މައްސަލައެއް. ޤުރުއާން އުނގެނުމުގަ މި ވާގޮތަކީ، ޤުރުއާން އުނގެނުމުގަ މި ވާގޮތަކީ، ބަލާގެން ކިޔަވަން ދަސްކުރުމުގަ މި ވާގޮތަކީ، އަޅުގަނޑުމެން އެންމެ ފުރަތަމަ އިސްކޮށްގެން ނުވާނެ މި ކިޔުމުގެ ބައި. ބެލުމާ އަޑުއެހުން ފުރަތަމަ މި އިންނަނީ އަސްލު ހަގީގަތުގަ. ޤުރުއާން ބަލާގެން ކިޔަވަން ދަސްކުރާ ކަމުގަ ވާ ނަމަ، ފުރަތަމަ އެންމެ މުހިއްމު ރުކުންތައް އެއީ، އެހެންނޫންތޯ؟ އެހެންވީމަ އަޑުއެހުމާ ބެލުމާ، ނުވަތަ ބެލުމާ އަޑުއެހުމާ، ބެލުން މީގެ އިސްވާނެ އަބަދުވެސް. މި ބައި އިސްކުރާ ކަމުގަ ވާ ނަމަ، ވަރަށް ފަސޭހަވެގެންދާނެ ކީރިތި ޤުރުއާން ބަލާގެން ކިޔަވަން. އަދި ބެލުން، މި ބަލާ ބެލުން ނުވަތަ ކަލިމައެއް ބަލާ ބެލުމަށްފަހު، މި ދުލުން ކިޔުމުގެ ކުރިން ހިތުން ކިޔާލަން ފަރިތަކޮށްދިނީމަ، އެއީ ދަރިވަރުންނަށް ދެވޭ ވަރަށް ޚާއްޞަ ތަމްރީނެއް ހުރިހާ މާއްދާއަކަށް. ހަމައެކަނި ޤުރުއާނަކަށް ނޫން، ހުރިހާ މާއްދާއަކަށް. އެމަ އަޅުގަނޑު އިންޝާﷲ މި ބައި މި ތަފްސީލަށް ހަމަ ފަހުން އަންނާނެ. އެމަ މި ސްލައިޑުގެ ވާހަކައެއް ނާންނާނެ. އެންމެ ފުރަތަމަ އަޅުގަނޑު ހިއްސާކޮށްލާނެ މީގެ މައުލޫމާތު ބައި، އެއަށްފަހު ތަފްސީލަށް ދާނެ. ކީރިތި ޤުރުއާން ބަލާގެން ކިޔެވުމަށް ބެލުމުގެ ހުނަރު ތަރައްޤީ ކުރުމުގަ އިޚްތިޔާރު ކުރެވެނީ ދެގޮތަކެއް. އެއީ އާއްމު ގޮތޭ މި ކިޔަނީ، އާއްމު ދިރިއުޅުމުގެ ތެރެއިން ކޮންމެވެސް ސަބަބުތަކެއް މެދުވެރިކޮށް، ނުވަތަ މިސާލުތަކެއް ދައްކާގެން މި ހުނަރު ތަރައްޤީ ކޮށްދިނުން. މިސާލަކަށް، އަޅުގަނޑުމެންނަށް ވަރަށް ގިނަ އުކުޅުތައް މި އިންނާނެ. ބައެއް މީހުން މި ވަރަށް ގިނަ އުކުޅުތައް މިކަމުގަ ހުންނާނެ، އަޅުގަނޑުމެންނަށް ބޭނުން ކުރެވިދާނެ ގޮތްތައް ހުންނާނެ ވަރަށް ބައިވަރު. ދެން މީގަ އަންނާނެ ތަންކޮޅަކީ، އުނގަންނާދިނުމުގެ ވިސްނުން ނެތް މީހަކަށް ވެއްޖިއްޔާ، އޭނައަކަށް ނުވިސްނޭނެ ކީރިތި ޤުރުއާން ކިޔަވާދިނުމުގެ މި އާއްމުގެ މި އަންނަ ސަބަބު. އާއްމު ގޮތޭ މި ބުނަނީ، އާއްމު ދިރިއުޅުމުގެ ތެރެއިން ކޮންމެވެސް ސަބަބުތަކެއް މެދުވެރިކޮށް މިފަދަ ހުނަރުތައް ތަރައްޤީ ކުރުމޭ. މިހެން މިތާނގަ އޮތީމަ އެއްބައިމީހުން އަޅުގަނޑު ހަމަ ކުށްވެރިކޮށްފާނެ ވަރަށް ބޮޑަށް. އެ ޤުރުއާނާ ނުގުޅޭ ކަމެއް ޤުރުއާނުގެ ތެރެއަށް ވެއްދި، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޒަމާނުގަ ނުކުރާ ކަމެއް ކުރިއޭ ކިޔާ. އަނެއްކާ އެކަމުގެ ތެރެއަށް އަޅުގަނޑު މި ޖެހިދާނެ އޭގެ ޖަވާބު ދޭން. އެމަ މީގަ ވިސްނަންވީ މުދައްރިސެއްގެ ހައިސިއްޔަތުން އުނގަންނާދިނުމުގެ ވިސްނުމުން އަޅުގަނޑުމެން މިކަމާ މެދު ވިސްނަންވީ. މީގަ ވިސްނަންވީކީ އެއްގޮތަކަށްވެސް މި ޢަރަބީންގެ ތެރޭގަ މިކަން ކުރޭތޯ ނުކުރޭތޯ ނޫން. އަޅުގަނޑުމެން މަސައްކަތް މި ކުރަނީ އަޅުގަނޑުމެންގެ ދަރިވަރުންނަށް ވިސްނާގަންނަން ފަސޭހަވާ ގޮތަށް ފިލާވަޅުތައް ހުށަހަޅާދޭން ނުވަތަ ފޯރުކޮށްދޭން. އެމަ އަޅުގަނޑުމެން އެކަމުގެ ތެރޭގަ ހަމަ މި އަޅުގަނޑުމެން އެ ކުރާ ކަމަކާ ޚިލާފު ނުވާ ގޮތަށް އެކަމަށް ކުރާ ކަމުގަ ވާ ނަމަ އެ މައްސަލައެއް ނޫން. އެ މިތާނގަ އާއްމު ގޮތް މީނީ، އާއްމު ގޮތޭ މި ބުނާ ބަހުގެ މާނައަކީ މިސާލަކަށް އާއްމު ދިރިއުޅުމުގަ އަޅުގަނޑުމެން ބޭނުން ކުރާ އެއްޗެއް ކަނާތުން ވާތަށް ތަރުތީބު ކޮށްލާނެ. ގޭމެއް ގޮތަށްވެސް. މިސާލަކަށް ޤުރުއާން ކްލާހެއްގެ ތެރޭގަ ވެއްޖިޔާމު ދެން އޮންނާނެކީ، އޮންނަން ޖެހޭނެކީ އަބަދު ކިޔެވުމެއްނު. ދަރިވަރުންނަށް ކޮންމެސް ވަރަކަށް އޮންނަން ޖެހޭނެތާ މި މަޖާކޮށް، ކުޑަކޮށް މި ސަމާސާކޮށް އެކުދިން ވެސް މޯޓިވޭޓް ކުރުމަށްޓަކާ ބައެއްކަހަލަ ކަންކަން ކުރަން ޖެހޭނެތާ. އެހެންވީމަ މީގަ އަޅުގަނޑުމެން ވިސްނަންވީ ހަމައެކަނި ޤުރުއާން އުނގަންނާ ދިނުމުގަ ބަލާގެން ކިޔަން މި ދަސްވަނީކީ އެއްގޮތަކަށް ވެސް ދަރިވަރު ހަމަ ކާރީގަ ގަދަކަމުން ބަހައްޓާ ކިޔުއްވާގެން މި ކިޔަވާ ކިޔެވުމަކުންނެއް ނޫން ދަރިވަރުން ކުރިއަށް މި ދަނީކީ. މީގަ އަޅުގަނޑުމެން އެކި ކަހަލަ އުކުޅުތައް ބޭނުން ކުރަން ޖެހޭނެ. އެހެންވީމަ މިސާލަކަށް އަޅުގަނޑުމެން އާއްމު ދިރިއުޅުމުގަ ބޭނުންކުރާ ބައެއް ސާމާންތައް ބޭނުންކޮށްގެން ނުވަތަ ކަނާތުން ވާތަށް ތަރުތީބުކޮށްގެން އެއްޗެއްގެ ނަންތައް ބުނަން ޖައްސާނީ ކަނާތުން ވާތަށް ތަރުތީބު. އޭރުން ދަރިވަރުންގެ އެއްކަލަ މިބުނާ މި ވިސްނުމުގެ ކަނާތުން ވާތަށް ވިސްނުމުގެ ފެންވަރު ކުރިއަށްދާ މިންވަރު އަޅުގަނޑުމެންނަށް ވަޒަން ކުރެވޭނެ. އަދި ހަމައެގޮތަށް ކޮންމެ އެއްޗެއް ފެނުނީމަ އެ އެއްޗެއްގެ ނަން ދަރިވަރުގެ ސިކުނޑިން ވަގުތުން ހަމަ ދާނެ ރީޑް ކުރަމުން. އެ ހުރިހާ ކަމެއް ވެސް ދާނެ ވަގުތުން ވަގުތަށް ވަޒަން ކުރެވެމުން. އެހެންމަ މީގަ އަދި ތަފާތެއް އަންނާނެ ޤުރުއާން ފިލާވަޅު އެގޮތަށް ކިޔުމާ، ޤުރުއާން ފިލާވަޅު އެގޮތަށް ބެލުމާ، އާއްމު ދިރިއުޅުމުގަ އަޅުގަނޑުމެން މި ބޭނުން ކުރާ ވަސީލަތްތައް ނުވަތަ މި ތަކެތި މިހެން ތަރުތީބު ކޮށްލާފަ ސުވާލު ކުރާ ކުރުމަށް އެ ޖަވާބު އަންނަ ގޮތުން ތަފާތަކެއް އައިސްދާނެ. ސަބަބަކީ އާއްމު ދިރިއުޅުމުގަ މި ބޭނުން ކުރާ ބައެއް ތަކެތަކީ އަބަދުވެސް ފެންނަ ތަކެތި. ބައެއް ތަކެއްޗަކީ އަބަދުވެސް ފެންނަ ތަކެތި. އަޅުގަނޑުމެންނަށް އަބަދުވެސް އެނގޭ އެއްޗެއްސާ ގުޅޭ މައުލޫމާތުތައް އާއްމުކޮށް މިހުންނަ ދަރިވަރުންނަށް އެނގިފަ. އެހެން ވާގޮތަކީ، އާއްމުކޮށް އެކަންކަން އެހެން ކަލަ މި އާދަކާދާގެ މަތިން ހިނގާކަމުގަ ވާނަމަ، އާދާގެ މަތިން އެހެން ހިނގާކަމުގަ ވާނަމަ ދަރިވަރުންނަށް އެނގޭނެ ވަރަށް ރަނގަޅަށް. އެހެންނަމަވެސް ޤުރުއާން އުނގަންނާ ދިނުމުގަ މި ކަނާތުން ވާތަށް މި ބަލާ ބެލުން، ދުލުން ކިޔުމުގެ ކުރިން ހިތުން ކިޔަން ފަރިތަކޮށްދިނުމުގެ އެންމެ ފުރަތަމަ މަރުޙަލާއަކީ މިތާނގަ މިބުނާ އާއްމުގެ ބޭނުންކުރުން. އޭރުން ދަރިވަރުގެ މައްސަލަ އަސްލު އަޅުގަނޑުމެންނަށް ވަރަށް ރަނގަޅަށް އެނގެން ދާނެ. ކޮބާކަން ދަރިވަރު މި ބަލާގެން ކިޔުމަށް ނުފަރިތަވާ ސަބަބަކީ. މިސާލަކަށް މި މައްސަލަ ހައްލުވެފަ ހުރި. އޭގެ މާނައަކީ ދެން ކުރިއަށް ގެންދާށޭ މި ކީރިތި ޤުރުއާނަށް އިސްކަން ދެވޭ ބައިގަ. ޚާއްޞަ ގޮތް. މިހާރު މިތާނގަ މިންނަ އާއްމު ގޮތް. އާއްމު ގޮތެއް ބުނަނީ މިސާލަކަށް އާއްމު ދިރިއުޅުމާ ގުޅުންހުރި ބައެއް ތަކެތީގެ ފޮޓޯ ކަނާތުން ވާތަށް ތަރުތީބު ކުރުމަށްފަހު ފަރިތަކޮށް ކިޔަން ޖެއްސިދާނެ. އަދި ކޮންމެ އެއްޗެއްގެ ނަން ކިޔުމުގެ ކުރިން ހިތުން ނުވަތަ އަޑު ނީވޭ ވަރަށް ކިޔުމަށްފަހު ބާރަށް ކިޔަން އާދަ ކުރަން ވާނެ، އާދަ ކުރުވަން ވާނެ. އެމަ މީ އަޅުގަނޑުމެންނަށް މި ތަމްރީނު ކުރިއަށް ގެންދެވިދާނެ ގޮތެއް. އެމަ ދަރިވަރުންގެ މައްސަލަތައް މިހެން މަޑުމަޑުން ތަރުތީބު ކުރަން ޖެހެނީ، ހައްލު ކުރަން ޖެހެނީ، ވަކި ތަރުތީބެއް އިޚްތިޔާރު ކޮށްގެން. އެއްވެސް ތަރުތީބެއް ނެތި މިއަދު ވަކި ފިލާވަޅެއް، މި މާދަން ވަކި ފިލާވަޅެއް، ތާކުން ތާކު ނުޖެހޭ ގޮތަށް ގުޅިގެން ނުދާ ގޮތަށް އަޅުގަނޑުމެން ކިޔަވާދޭ ކަމުގަ ވާނަމަ ވަރަށް ބޮޑު މައްސަލައެއް. ޤުރުއާން އުނގަންނާދިނުމުގަ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ބަލަންވާނެ. މިއަދު ކިޔަވާދިން ފިލާވަޅާ، މާދަމާ ކިޔަވާދޭ ފިލާވަޅާ، މައުލޫމާތުގެ ގޮތުން ވިޔަސް، އަމަލީ ގޮތުން ވިޔަސް، ކޮންމެވެސް ކަހަލަ، ކޮންމެވެސް އެއްގޮތަކަށް މި ގުޅިފަ އޮންނަން ޖެހޭނެ. މި ކީކޭ ބުނާނީ މި ގުޅިގެން ދާގޮތަށް މިއަދުގެ ފިލާވަޅަށް ލިބޭ ބާރަކަށް ވާން ޖެހޭނެ މާދަމާގެ ފިލާވަޅު. އޭގެ ބަދަލުގަ އެކި ތަންތަނުން އެކި ފިލާވަޅު ކިޔަވާފަ، އެއްވެސް ތާކުން ތާކު ނުޖެހޭ ގޮތަށް ކުރިއެރުމެއް ނުލިބޭ ގޮތަށް ކިޔެވުމަކީ އެއީ ޤުރުއާން އުނގެނުމުގަ އަޅުގަނޑުމެން އަމަލު ކުރަން ޖެހޭނެ ގޮތެއް ނޫން. އަދި އެހެން މާއްދާތަކުގަސް އަޅުގަނޑުމެން އަމަލު ކުރާ ގޮތެއް ނޫން ކަންނޭނގެ އެއީ. މިހާރު އަޅުގަނޑުމެންނަށް މި ފެންނަނީ އާއްމުކޮށް އަޅުގަނޑުމެން ތެރޭގަ ކެއުމުގަ ބޭނުންކުރާ ބައެއް ކަހަލަ މޭވާ. އެހެންނު؟ މޭވާތައް ކިޔާނެ، ތަރުކާރީތައް ކިޔާނެ. މޭވާ އަޅުގަނޑު، ކޮންމެއަކަސް މި އާފަލު މި އަޅުގަނޑުމެން އާއްމުކޮށް ކާއުޅޭ އެއްޗެއް. އޮރެންޖް މި އަޅުގަނޑުމެން ކާއުޅޭ އެއްޗެއް. މޭބިސްކަދުރު ވަރަށް ގިނައިން ކާނެ. އެހެންނު؟ ކަރާވެސް ކާނެ ކުދިން ވަރަށް ގިނައިން. މިތަނުން މި އެންމެ ކުޑަ ކުއްޖާއެއްވެސް، ލިޔަން ކިޔަން ނުދަންނަ ކުއްޖާއެއްވެސް، މި އާފަލު ފެނުނީމާ، އާފަލު ފެނުނީމާ، އެންމެ ފުރަތަމަ ހިތަށް އަރާނީކީ މީގެ މި ބައްޓަމާ، މީގެ މި ޝޭޕާ، ކުލަޔާ މި ބައިތަކަށް ނޫން ހިތަށް އަރާނީ. އާއްމުކޮށް މަންމަމެން މި ކަންތައް ކުރާ ގޮތަކީ އާފަލެއް ދައްކާ މި އާފަލު، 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 އާފަލު. އޮރެންޖު، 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 އޮރެންޖު. ތަކުރާރުކޮށް ކިޔާދޭ. މޭބިސްކަދުރު، މޭބިސްކަދުރު، މޭބިސްކަދުރު. ކަރާ، ކަރާ، ކަރާ އެހެން ކިޔާ ދަސްކޮށްދޭނެ. ދެން މި ވާގޮތަކީ މި ސާމާންތައް ފެނުނީމަ، އާފަލު ފެނުނީމަ، ވަގުތުން އެކުއްޖާގެ ހިތުން އެ ރީޑް ކުރަން އެކުއްޖާގެ އިޚްތިޔާރަކާ ނުލާ. އާފަލު. ވަގުތުން ދުލުން ބުނަނީ އާފަލެއް. އޮރެންޖު. ފެނުނީމަ ހިތުން ރީޑް ކުރަނީ އޮރެންޖު. ވަގުތުން ދުލުން އަންނަނީ އޮރެންޖު. މޭބިސްކަދުރު. ހިތުން ރީޑް ކޮށްލާން ނުވަތަ ހިތުން ކިޔާލާން މި މޭބިސްކަދުރުގެ ނަން ކިޔާ ދެން ދުލުން އަންނާނެ. އެއަށްފަހު ކަރާވެސް ހަމަ. މި އާއްމުކޮށް އަޅުގަނޑުމެންގެ ދިރިއުޅުމުގަ ބޭނުން ކުރާ ކަންކަމުގެ ތެރެއިން ވެސް އަޅުގަނޑުމެންނަށް އުނގަންނާދިނުމުގަ ބޭނުން ކުރާ ބައެއް ކަހަލަ ހުނަރުތައް ތަރައްޤީ ކޮށްލަން ބޭނުން ކުރެވޭނެ ކަހަލަ މި ބައިތައް މި. އެމަ މި އަޅުގަނޑުމެން އާއްމުކޮށް ބޭނުން ކުރާ އެއްޗެއް. މި ކަނާތުން ވާތަށް މީގެ މީ ސުވާލު ކޮށްލީމަ އަސްލު ހަގީގަތުގައި ފަރިތަވެގެންދަނީ ކަނާތުން ވާތަށް ކީރިތި ޤުރުއާން ކިޔެވުމުގަ ލޯ ހިންގާނެ ގޮތާ ވިސްނާގަންނަން ޖެހޭ ގޮތް ދަރިވަރުންނަށް ބުނެދޭ. އޯކޭ، ދެން މިއޮތީ ކެރެޓު، ކެބެޖު، ބަށި، ކިއުކަމްބާ. މިވެސް ހަމަ އަޅުގަނޑުމެން އާއްމުކޮށް ބޭނުންކުރާ ސާމާންތައް ކެއުމުގަ، އެހެންނޫންތޯ؟ މިވެސް މިސާލަކަށް އާއްމުކޮށް ޕޭރެންޓުން މި ކަންތައް ކުރާތީ ކެރެޓު، މިކަހަލަ ފޮޓޯއެއް ދައްކާ މި ކެރެޓު، ކެރެޓު އެގޮތަށް ކިޔާދީގެން ދަސްކޮށްދީފަ މި ހުންނަނީ. ކެބެޖު، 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 ބަށި، ބަށި، ބަށި. ކިއުކަމްބާ މިހެން ގޮސް މި އެއްޗެއްގެ ނަން މި އިންނަނީ ކިޔާދީގެން ފޮޓޯ ދައްކާ ދަސްކޮށްދީފަ. ދެން މި ވާގޮތަކީ މި އެއްޗެއް ފެނީމަ ވަގުތުން ހަމަ ހިތުން ރީޑު ކޮށްލާނެ ކެރެޓް، ހިތުން ރީޑު ކޮށްލާނެ ކެބެޖު، ދެން ހަމަ ދުލުން ބުނާނެ ކެބެޖޭ. ބަށިވެސް މި ހުރިހާ އެއްޗެއްގެ ނަން މިގޮތަށް ކިޔާނެ. ހަމައެގޮތަށް މިތާނގަ ދެން މި ފެންނަނީ ކާރު، ސައިކަލް، މަތިންދާބޯޓު، ބޯޓު. މިކަހަލަ މި ދުއްވާ ތަކެތިވެސް އަޅުގަނޑުމެންނަށް ހަމަ މި ފޮޓޯއިން ދައްކާގެން ކިޔަވާ ދީފަ، ދެން އެކުއްޖާގެ ހިތުން ހަމަ ރީޑު ކުރުމަށްފަހު މި ފެނުނީމަ، ފޮޓޯ ފެނުނީމަ ކިޔާލާ ހަމަ، ވަރަށް ފަރިތަކޮށް ކިޔާލާ. ދެން މިތާނގަ ސުވާލު އުފެދޭ ތަންކޮޅަކީ، ޤުރުއާން ވެސް ހަމަ ދަސްކޮށްދެންވީ މިގޮތަށް ހެއްޔޭ؟ ފޮޓޯގަނޑެއް ދައްކާގެން ތަކުރާރުކޮށް ކިޔުއްވާގެން ދަސްކުރާ ގޮތަށް ހޭ ޤުރުއާން ދަސްކުރަންވީ؟ މިތާނގަ ފޮޓޯގަނޑެއް ދައްކާގެން އަޅުގަނޑުމެން އޭގެ ނަން ކިޔާލީމަ، ތަކުރާރުކޮށް ކިޔާދިނީމަ، ދަރިވަރުން ކޮންމެއަކަސް ކިޔަން ދަސްކުރޭ. އަދި ދަރިވަރުންނަށް ފަހުން ނަން ނޭނގުނަސް، ކިޔަން ނޭނގުނަސް، ލިޔަން ނޭނގުނަސް، ފޮޓޯ ފެނުނީމަ ވަގުތުން އެކުދިންގެ ހިތަށް އާދޭ އެބަ އެއީ ކާރުކަން. ވަގުތުން ދުލުން ބުނެލާ ކާރޭ. ސައިކަލް ފެނުނީމަ ހިތުން އެބަ ކިޔާލާ، ހިތުން ރީޑު ކޮށްލާ އެކުދިންގެ އިޚްތިޔާރަކާ ނުލާ ސައިކަލް. ހަމަ ވަގުތުން ދުލުން ބުނެލާ ސައިކަލް. މަތިންދާ ބޯޓުވެސް، ބޯޓުވެސް އެގޮތަށް. ސުވާލަކީ ކީރިތި ޤުރުއާން ކިޔުމުގަ ނުވަތަ ލިޔެފަ އޮންނަ އެއްޗެއް ކިޔާއިރު، ލިޔެފަ އޮންނަ ލިޔުމެއް ކިޔާއިރުވެސް އަޅުގަނޑުމެން ދަސްކޮށްދޭން ޖެހޭނީ މިގޮތަށްތޯއޭ؟ މިގޮތަކަށް ނޫން ދަސްކޮށްދޭނީކީ. އަޅުގަނޑުމެން ތެރޭގަ އާއްމުވެފަ މިއޮންނަނީ މިކަހަލަ ފިލާވަޅުތައް ކިޔަވައިދިނުމުގަ އޮންނަ ގޮތް ހަމަ ލިޔެފަ އޮންނަ އެއްޗެއް ކިޔުމުގަސް މި ގެންގުޅެނީ. ފޮޓޯގަނޑެއް އެއް ތައްގަނޑަކަށް އެއްގޮތަކަށް އިންނަ ފޮޓޯގަނޑަށް ކިޔާދިނުމުގަ ސޫރަވެސް އިންނަނީ މި ކީކޭ ބުނާނީ ފޮޓޯގަނޑެއްހެން ކޮޕީ ޕޭސްޓް ކޮށްލާފަ. ކިރިޔާވެސް މެދުތެރެއިން ސުވާލެއް ކޮށްފިއްޔާ އޮޅުނީ. އެހެންވީމަ، ކިޔާ ކިޔުމެއް މިގޮތަށް ދަސްކުރުމާ، މިހެން ހުންނަ ބައެއް ކަންކަން އަޅުގަނޑުމެންގެ އާއްމު ދިރިއުޅުމުގަ މިހުންނަ ބައެއް ކަންކަން ދަސްކުރުމާ ހުރި ތަފާތު ދަރިވަރުންނަށް ބުނެދޭން ޖެހޭނެ މީގެ ތެރެއިން. ރަނގަޅު އެއްކަމެއް އެބައޮތް، އެއީ ހިތުން ރީޑުކުރާ ރީޑުކުރުން. ހިތުން ކިޔާލާ ކިޔުން އެބަ އެބައޮތް، ވަރަށް ރަނގަޅު ވާހަކައެއް ތެދެއް. މި ފޮޓޯ ދައްކާލީމަ ހަމަ މި އެއްޗެއް ފެނުނީމަ، މި ދަރިވަރުގެ ހިތުން ފުރަތަމަ ކިޔާލަނީ، އެއަށްފަހު ދުލުން މި ބުނެލަނީ. އެހެންނޫންތޯ؟ ހަމަ އެއީ އެއްކަމެއް. ޤުރުއާން ކިޔުމުގަސް އަޅުގަނޑުމެންނަށް މިއުޅެނީ މިބައި ނައިސްގެން. މި ފޮޓޯތައް ދައްކާލީމަ ބަރާބަރަށް މިބައި އެބަ ފުރިހަމަވޭ. އެކަމު ލިޔެފަ އޮންނަ ލިޔުމެއް ކިޔާއިރު މިބައި ފުރިހަމަ ނުވޭ. އެހެންވީމަ އަޅުގަނޑުމެން މަސައްކަތް ކުރަންވީ ކޮން ކަމަކަށް؟ ދުލުން ކިޔުންތޯ އިސްކުރަންވީ ނޫނީ ހިތުން ކިޔުންތޯ އިސްކުރަންވީ؟ އިސްކުރަންވީ ހިތުން ކިޔުމުގެ ބައި. އެބަޔަށް ޚާއްޞަ ތަމްރީނުތަކެއް އަޅުގަނޑުމެން ބޭނުން ކުރަންޖެހޭނެ ސީދާ ޤުރުއާނާ ގުޅޭ ތަމްރީނުތަކަކުން. އެހެންވީމަ މިހާރު މިއޮތީ ފެށުން އައިސް އަޅުގަނޑުމެން މި ފިލާވަޅުތަކުގެ ތެރޭ ދަރިވަރުންގެ މިބައި ތަރައްޤީ ކުރާއިރު ހަމަ މިކަހަލަ ފޮޓޯތަކެއް ދައްކާގެން މިގޮތަށް ސުވާލު ކޮށްފަ، ދަރިވަރަށް ބަރާބަރަށް ހަމަ މި ޝައްކު މި ވުމަކާ ނުލާ މި ޔަގީންކަމާއެކު ޖަވާބު ދޭން އެނގޭ ކަމުގަ ވާނަމަ އެއޮތީ މިބައި މި ފޮޓޯތައް ދައްކާގެން ދަރިވަރުންނަށް އެނގެންޖެހޭ ބައި އެނގިފަ. ދެން އަޅުގަނޑުމެން ދާންޖެހެނީ ލިޔެފަ އޮންނަ ލިޔުމަށް، މާނައަކީ ކީރިތި ޤުރުއާނުގެ ލިޔުމަށް ދާންޖެހެނީ. އެއީ ބަލައިގެން ކިޔަވަން ފަރިތަ ކުރާ އިރު އަޅުގަނޑުމެން މުހިންމުވާނީ ލިޔެފަ އޮންނަ ލިޔުން. އެހެންވީމަ ދިވެހި ދަސްކުރާއިރުވެސް އަޅުގަނޑުމެންނަށް މި ތަމްރީނު ބޭނުން ކުރެވިދާނެ ކޮންމެ އެއްޗެއް ދަސްކުރާއިރުވެސް. އަދި މި ހިސާބުގެ މިނަ ފޯމިއުލާތައްވެސް އަދި ކެމިސްޓްރީގަވެސް މި ދަރިވަރުން އުނދަގޫ ބައެއް، ހަނދާނުގަ ބަހައްޓަން އުނދަގޫ ބައެއް ބައިތައް ހުންނާނެ. މި ބައިތައް ދަސްކުރާއިރުވެސް ހަމަ ތަމްރީނުތަކެއް ބޭނުން ކުރެވިދާނެ. މި ޤުރުއާނާ ގުޅޭ ބައެއް ތަމްރީނުތައް އަޅުގަނޑުމެންނަށް ބޭނުން ކުރެވިދާނެ. ދެން މިތާނގަ އަސްލު އަޅުގަނޑުމެން އެންމެ ބޮޑަށް ވިސްނަންވީ ކަމަކީ، ފޮޓޯއެއް ދައްކާގެން އާއްމު ދިރިއުޅުމުގަ އަޅުގަނޑުމެން މި ބޭނުންކުރާ ސާމާނުތައް ތެރެއިން ސާމާނެއް ދައްކާގެން ނުވަތަ މި ކޮމްޕިއުޓަރު، އޭސީ، ޓީވީ މިކަހަލަ ސާމާނު ދައްކާގެން ވެސް ހަމަ ދަރިވަރުންގެ ހިތުން ރީޑު މި ކިޔަން ޖެހޭ ބައި އެބަ ކިޔާލާ. މި ބަރާބަރަށް އެބައިތައް ދަނީ. އިނގޭ؟ އެބައިތައް ދަނީ ބަރާބަރަށް. މީގެ މައްސަލަ މިއުޅެނީ ޤުރުއާން ކިޔެވުމުގަ ބަލާ ބެލުން ކިޔުމުގެ ކުރިން. މިސާލަކަށް އާޔަތެއް ނުވަތަ ކަލިމައަކަށް ބެލުމަށްފަހު ކިޔުމުގެ ކުރިން ހިތުން ކިޔާފަ އަސްލު އެކުއްޖާ ދުލުން ކިޔަން މި ޖެހެނީ. އެ ތަރުތީބު އޮޅުވާލާފަ މިއޮންނަނީ ބެލެނިވެރިންގެ ވިސްނުމުގެ ސަބަބުން ނުވަތަ މާ އަވަހަށް ކިޔަވާދޭން ޓީޗަރު މަސައްކަތް ކުރާތީ. އެހެންވީމަ އެއްކަލަ ވިސްނުމުގެ ބަޔަށް ވުރެ ބޮޑަށް ދޫ މި ހަރަކާތް ކުރަނީ. ދެން ދަރިވަރުންގެ އަޅުގަނޑު ކުރީގަސް ހަމަ ދެންނެވި ގޮތަށް ދޫ މައްޗަށް ތަރުތީބު ކޮށްލެވޭ، ތަރުތީބު ކުރުމަކަށް ވެފަ މި އޮންނަނީ. އެހެންވީމަ މީ އަޅުގަނޑުމެންނަށް ހަމަ އެނގެން ޖެހޭ ކަންކަން ކިޔަވާދިނުމުގަ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ވިސްނަން ޖެހޭ ކަންކަން މީ. ދެވަނަ މިނަން ޚާއްޞަ ގޮތް. ކީރިތި ޤުރުއާން އުނގެނުމުގެ ޚާއްޞަ ގޮތެއް އިޚްތިޔާރު ކޮށްގެން މިފަދަ ހުނަރުތައް ތަރައްޤީ ކޮށްދިނުމޭ. އިނގޭ؟ މިހާރު މިތާނގަ މިބުނާ ޚާއްޞަ ގޮތަކީ ސީދާ ޤުރުއާނާ ގުޅޭ ކަމެއް އަނެއްކާ ނެގުން. ފުރަތަމަ ތަމްރީނުގެ ބޭނުމަކީ ކޮބާ؟ ފުރަތަމަ އަޅުގަނޑުމެން އެ ދިރިއުޅުމުގެ، އާއްމު ދިރިއުޅުމުގެ ބޭނުން ކުރެވޭ ބައެއް ތަކެތި، މި އާއްމު ދިރިއުޅުމޭ ބުނަނީ ދެން އާއްމުކޮށް ދަރިވަރުންނަށް ފެންނަ ބައެއް، ރަށުތެރެއިން ފެންނަ ބައެއް ތަކެތި، ދެން އަނެއްކާ ދިރިއުޅުމުގެ ބޭނުން ކުރާ ބައެއް ތަކެތި، މިސާލަކަށް ދެންމެ ފޮޓޯގެ މި ދެއްކި ގޮތަށް. އެ ތަމްރީނުގެ ބޭނުމަކީ ދަރިވަރުގެ ފެންވަރު ހުރި ހިސާބު ވަޒަން ކުރުން. ދަރިވަރުގެ ފެންވަރު ހުރި ހިސާބު ވަޒަން ކުރުމަށްފަހު ދެން އެ ތަމްރީނުތަކާ އެއްކޮށް އަޅުގަނޑުމެން މަޑުމަޑުން ގެންދާނެ ދަރިވަރަށް ނާންގާ ކީރިތި ޤުރުއާނުގެ ތަމްރީނުތައް. އޭރުން އިރާދަކުރެއްވިޔާ މަޑުމަޑުން ދާނެ ދަރިވަރުން ފަރިތަވަމުން. ދެން ޚާއްޞަ ގޮތެއް މިތާ މިއުޅެނީ ޤުރުއާން އުނގެނުމުގެ ޚާއްޞަ ގޮތެއް އިޚްތިޔާރުކޮށްގެން މި ހުނަރު ތަރައްޤީ ކޮށްދިނުން. މީ ކީރިތި ޤުރުއާނުން ހެދޭ ތަމްރީނަކުން ކީރިތި ޤުރުއާން ބަލައިގެން ކިޔަވަން ދަސްކުރުމަށް ބެލުމުގެ ހުނަރު ތަރައްޤީ ކުރުމެއް. އެމާ މިކަމަށް އަޅުގަނޑުމެން ބޭނުންކުރަނީ ޤުރުއާން ކިޔެވުމުގަ މީގެ ކުރިން ވެސް އަޅުގަނޑު ހިއްސާކޮށްފަ ތަމްރީނުތަކެއް. އެހެންނަމަވެސް އެ ތަމްރީނުތައް ހިއްސާކުރިއިރު، އަޅުގަނޑު ޚާއްޞަކޮށް ބަލައިގެން ކިޔުން ތަރައްޤީ ކުރުމާ ގުޅޭގޮތުން ވާހަކަ ދައްކާފައެއް ނުހުންނާނެ. އެއީ އަޅުގަނޑު އޭގެ ހިމަނާފަ ހުންނާނެ މައިގަނޑު މި ކުރިއެރުންތަކުގެ ވާހަކަ ބޮޑަށް ހިމަނާފަ ހުންނާނެ. މިތާނގަ އަޅުގަނޑުމެން މި ވާހަކަ މި ދައްކަނީ މިހާރު ސީދާ ބަލައިގެން ކިޔެވުން ތަރައްޤީ ކުރުމާ ގުޅޭގޮތުން. ބެލުމުގެ ހުނަރު ތަރައްޤީ ކުރުމުގެ ޢިލްމީ ގޮތުންނާ ޢަމަލީ ގޮތުން ބޭނުންކުރެވޭ ޚާއްޞަ ތަމްރީނުތައް. އެންމެ ފުރަތަމަ މިއިންނަނީ ތައުޟީޙް. މީ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ވިސްނަން ޖެހޭ ކަމެއް. އަޅުގަނޑުގެ ތަޖުރިބާގަ ދަރިވަރުންގެ މި ކިޔެވުމުގެ ތެރެއަށް ދަރިވަރުން އެންމެ ބޮޑަށް ވަންނަން މަޖުބޫރުވާ އެއްކަމެއް މި ތަމްރީނުގެ ސަބަބުން. މަޖުބޫރުވާ ކަމެއް މި ތަމްރީނު ހަދަން ނުވަތަ މި ތަމްރީނާ ގޮތަށް ކިޔަވައިދޭން މަސައްކަތް ކުރުމަކީ. މީ ބަލައިގެން ކިޔަވަން ދަސްކުރުމުގަ އަކުރުން އަކުރަށް ކިޔާ ކިޔުން ތަފްޞީލް ކުރެވޭ ގޮތަށް ކިޔުމެއް. މިހާރު އަޅުގަނޑުމެންގެ މަސައްކަތުގެ ފެށުމަކީ ކޮބާ؟ ދަރިވަރަށް ކަލިމަ ފެނުނީމަ، އަޅުގަނޑުމެންގެ މި އަސްލު މި މަސައްކަތަކީ، ދަރިވަރަށް ކަލިމަ ފެނުނީމަ، ދުލުން ކިޔުމުގެ ކުރިން ހިތުން ކިޔުމުގެ ހުނަރު ތަރައްޤީ ކުރުން. އެމަ އެބައި ތަރައްޤީ ކުރުމުގަ އަޅުގަނޑުމެންނަކަށް ނޯންނާނެ މި ކީކޭ ބުނާނީ، ހިތުން ކިޔާ ކިޔުން ކިހިނެއްތޯ އަޅުގަނޑުމެން އަނެއްހެން ބާރު ފޯރުވޭ ކަހަލަ ކަންކަމެއް ނޫން. އެކަންކަމަށް އަޅުގަނޑުމެން މި ޖެހެނީ ތަމްރީނުތަކެއް ބޭނުން ކުރަން. މިތާނގަ މި ތަމްރީނުގަ އަޅުގަނޑުމެން މި ފުރަތަމަ މަރުޙަލާއަކީ ދަރިވަރު ކިޔާ ކިޔުން ދަރިވަރަށް ތަފްޞީލް ކުރެވޭ ގޮތަށް ކިޔަން ޖެއްސުން. ގާތްގަނޑަކަށް މި ޞަފްޙާއެއްވަރު، ދެ ޞަފްޙާއެއްވަރު ޖައްސާއިރު ދަރިވަރު އިންނާނެ ވަރަށް ބޮޑަށް ޤުރުއާނުގެ މި ލިޔުމުގެ ބައިތައް ވަރަށް ބޮޑަށް އެނގިފަ ހުންނާނެ. ދެން އާއްމުކޮށް މިބައި މި ނާންނަ ސަބަބަކީ ދަރިވަރުން ހަމަ ނުކިޔާތީ. ތައުޟީޙް ކުރުން މިދެން އަޅުގަނޑުމެން ތެރޭ ބެލެނިވެރިން ވެސް މާ ދަށްކަމެއް ގޮތުގަ ވިސްނާ ކަމެއް. އަޅުގަނޑު ކުރީގެ ވީޑިއޯގަސް ބުނި ގޮތަށް ބެލެނިވެރިން ވެސް ދަރިވަރުންނަށް ދޭ ތަރުބިޔަތު ގޯސް މިކަމުގަ. ތައުޟީޙް ކުރަން އަޅުގަނޑުމެން ދަރިވަރުންނަށް ހަވާލު ކުރީމަ، ދަރިވަރުން ގޭގަ އެގޮތަށް ކިޔަވާއިރު، ބެލެނިވެރިން އެބަ ބުނޭ، ތިދެން ކޮން ވައްތަރަކޭ ތި ކިޔަވަނީ؟ ތި ކުޑަކުދިން ކިޔަވާގޮތް ނޫން ހެއްޔޭ؟ މިގޮތަށް އެބަ ބުނޭ ކުދިންނާ ދިމާލަށް. އެހާ މީ އަޅުގަނޑުމެން ތެރޭގަ އަސްލު ކަންކަން ކުރި ނާރާ ސަބަބަކީ. ބެލެނިވެރިން ވެސް އެބަ ޖެހޭ ކަމާ ކަންފަށާފަ އަޅުގަނޑުމެން އެހެން ކަންކަން ވެސް ހޯދަން އުޅޭ ގޮތަށް ޤުރުއާން އުނގަންނާދިނުން ވެސް މީ ކިހިނެއް ކުރާ ކަމެއްކަން ދަނެގަންނަން އެބަ ޖެހޭތާ މިހާރު. އެއީ ބެލެނިވެރިންގެ ސަބަބުން ބޮޑަށް މިކަހަލަ ކަންކަމަށް ހުރަސްއެޅިގެން މިދަނީ. މި ދާން ނުޖެހޭ ގޮތަށް މިދަނީ. އެހެންވީމަ، މީ ވަރަށް ދަށްކަމެއް ގޮތުގަ އާއްމުކޮށް ދަރިވަރުންނަށްވެސް ބެލެނިވެރިން ވިސްނާދީފަ މި އޮންނަނީ. އެހެންވީމަ މީ އަޅުގަނޑުމެން ބަދަލު ކުރަންޖެހޭ ވިސްނުމެއް މިކަމުގަ ކުރިއަށް ދާން ބޭނުންވާ ކަމުގަ ވާނަމަ. އެހެންވީމަ ތައުޟީޙް ކުރުމުގެ ބޭނުމަކީ ބަލައިގެން ކިޔަވަން ދަސްކުރުމުގަ އަކުރުން އަކުރަށް ކިޔާ ކިޔުން ތަފްޞީލް ކުރެވޭ ގޮތަށް ކިޔުމެއް. ބޭނުމަކީ އަކުރުން އަކުރަށް ފިކުރު ކުރަމުން ކިޔަވަން މަޖުބޫރު ކުރުމެއް. އާއްމުކޮށް މީހުން ކިޔަވާދޭ ކަމުގަ ވާނަމަ، ކަލިމަ އިންގޮތަށް މީހުން ކިޔާދޭ ކަމުގަ ވާނަމަ، ދަރިވަރު ނުވިސްނާނެ އެއްވެސް ވަރަކަށް. ފިކުރު ކުރުމެއް ނޯންނާނެ. ތަފްޞީލަށް ވިސްނުމެއް ނޯންނާނެ. އެހެންވީމަ ނޫންތޯ ބަލާ، އަޅުގަނޑުމެން ތެރޭގަ ހަމަ ޚަތިމު ކޮށްފަ، ޤުރުއާން މުބާރާތަކުން ވަނަ ހޮވާ ކުދިންނަށް ތައުޟީޙް ކުރަން ޖައްސަބަލަ، ނޭނގޭ. ނުފަރިތަ. އެކަމަކު އާޔަތް އެއްކޮޅުން އަނެއްކޮޅަށް ކިޔާލަން ވަރަށް ފަރިތަ. ކޮބާތޯ އެކުދިންނަށް އެނގެންވާ އެތި އެނގިފަ؟ މީ އަޅުގަނޑު އަބަދުވެސް ދައްކާ ވާހަކައަކީ. ފުރަތަމަ ތަރުތީބާ އެއްގޮތަށް ދަސްކޮށްދޭށޭ. އެއަށް ފަހު މުބާރާތްތަކުގަ ބައިވެރިވެގެން ވަނަ ހޯދީމަ އަޅުގަނޑުމެން އުފާކުރާށޭ. އޭގެ ބަދަލުގަ މި އެނގެންވާ އެތި ނޭނގި ގޮސް މުބާރާތުން ވަނަ ހޯދީ ކިޔާފަ އަޅުގަނޑުމެން އުފާކުރުމުގެ ކޮބާ ބޭނުމަކީ؟ އަޅުގަނޑުމެން އަމިއްލަ ޕޭރެންޓުން އަމިއްލަ ވެސް މި ސުވާލު ކުރަން ވެއްޖެނު ދަރިވަރުންނަށް. ސުވާލު ކޮށްފަ އަޅުގަނޑު ބަލަން ވެއްޖެނު ތިމަންނަގެ ދަރިފުޅު ކިޔަވާފަ ހުރީ ރަނގަޅަށްތޯ ނުވަތަ ގޯސްކޮށްތޯ. އެހެންވީމަ މީ އަޅުގަނޑުމެން މިފަދަ ތަމްރީނުތަކާ ދެކޮޅު ހެދާ، މީ އާއްމުކޮށް މިފަދަ ތަމްރީނުތަކާ ދެކޮޅު މި ހަދަނީ މި ސިއްރު ފަޅާ އަރާފާނެތީ. ނޭނގޭކަން ފަޅާ އަރާފާނެތީ. އެމަ އަޅުގަނޑު މި ވީޑިއޯ ބެލުމަށްފަހު ތިބޭފުޅުން އަމިއްލައިން ތިބޭފުޅުންގެ ފެންވަރު ވަޒަން ކޮށްލެވޭނެ އަމިއްލައިން. އަމިއްލައިން ކީރިތި ޤުރުއާން ކިޔެވުމުގަ އެމީހަކު ހުރި ހިސާބު އެމީހަކަށް ވަޒަން ކޮށްލެވޭނެ. އެހެންވީމަ، މި ތަމްރީނުގެ ބޭނުމަކީ އަކުރުން އަކުރަށް ފިކުރު ކުރަމުން ކިޔަވަން މަޖުބޫރު ކުރުން. މި ފިކުރު ކުރުން މީ އަޅުގަނޑުމެން ވަރަށް ހަމަ ދެން ކީކޭ ބުނާނީ ނަފްރަތު ކުރާ ބަހަކަށް ވެފަ މި އޮންނަނީ. ފިކުރު ކުރުން. މި ދީނީ ޢިލްމުވެރިޔަކު ކީރިތި ޤުރުއާނާ މެދު ފިކުރު ކުރާ ވާހަކަ ދެއްކިޔަސް އެ ޖެހުނީ ވަރަށް ބޮޑަށް ގޯސްވީ އެ ދެން. ފިކުރު ކުރާ ވާހަކައެއް ނޫން. ކިޔަވާދޭ މުދައްރިސަކު ކިޔަވާ ކިޔެވުމާ މެދު ވިސްނާ ފިކުރު ކުރާ ވާހަކަ ދެއްކި އެ ދެން މުދައްރިސް ގޯސްވީ. ފިކުރު ކުރަން ވީނު މަސައްކަތެއް ނުވި. އެކަމަ ދުނިޔަވީ އެހެން ކަމެއްގަ މަޝްޣޫލުވެގެން ހަމަ ވިސްނާ ފިކުރުކޮށް ގޮސް ބޯގޮއްވިޔަސް ހަމަ ވަރަށް ބަރާބަރު. އެ ވަރަށް ރަނގަޅު ކަމެއް ކުރަނީ. ޤުރުއާން ވީމަ ކަމަކު ނުދޭ. ޤުރުއާން ކިޔަން ވިސްނާ ފިކުރު ކުރުމެއް ނެތި ކިޔާލާ ކިޔެވެއްޔެއް ގޮތަށް. ކިޔެވުމާ މެދުވެސް ވިސްނަނީކީ ނޫން، މާނަޔާ މެދުވެސް ވިސްނަނީކީ ނޫން. މީ އަޅުގަނޑުމެންގެ އިންސާފު، އަޅުގަނޑުމެން އަދުލުވެރި ވިސްނުން އަޅުގަނޑުމެން ކިބާގަ ހުންނަ ވަރު މީ. އަޅުގަނޑުމެންގެ ފަރާތުން، އަޅުގަނޑު ވެސް ހިމެނާ ގޮތަށް އަޅުގަނޑު މި ދަންނަވަނީ އިނގޭތޯ؟ ވަކި މީހެއްގެ ވާހަކައެއް ނޫން. އަޅުގަނޑުމެން އެންމެން ވެސް އެބަ ޖެހޭ މި އާދަ ބަދަލު ކުރަން. މި ފިކުރު ކުރުން، މި ކިޔަވާ ކިޔެވުމަށް ފިކުރު ކޮށްގެން މާނަޔަށް ފިކުރު ކުރަން މަގުފަހިވޭ އެބަ. އެހެންމަ ކިޔަވާ ކިޔެވުމަށް ވެސް އަޅުގަނޑުމެން ފިކުރު ކުރަން މަޖުބޫރު ކުރަން އެބަ ޖެހޭ ދަރިވަރުންނަށް. އަދި ކިޔަވާ މި ކިޔެވުމުގެ މާނައެއް ވެސް މި ދެބައި ވެސް މީގެ ހިމަނާގެން އަޅުގަނޑުމެންނަށް ކުރިއަށް ދެވޭނެ. ހަމައެކަނި އެންމެ ބައެއް ނަގާގެން މުބާރާތްތަކުން ވަނަ ހޯދަން ދަރިވަރުން މި ދަސްކޮށްދިނީމަ ކަމަކު ނުދާނެ. ނަމަވެސް މި ތަމްރީނު ހެދުމުގަ ބަލާގެން އަދި ނުބަލާ ތައުޟީޙު ކުރުން ޝާމިލް ކުރަން ޖެހޭނެ. އެބަ އަންނާނެ ފަހުން. ސަބަބަކީ ބަލާގެން ކިޔަވަން ފަށާގަތުމަށް ދަތިވާ އެންމެ ބޮޑު އެއް ސަބަބަކީ ދަރިވަރުންގެ ކިބާގަ ހިތުން ކިޔުމުގެ ފެންވަރު ދަށްވުން ކަމުގަ ވާތީ. މިތާނގެ ހިތުން ކިޔުމޭ އަޅުގަނޑު މި މާނަ ކުރަނީކީ އެއްގޮތަކަށް ވެސް ނުބަލާ ކިޔުމެއް ނޫން. އެއީ މިތާނގެ ހިތުން ކިޔުން މި މާނަ ކުރަނީ ފެންނަ ފެނުމެއް ދުލުން ބަޔާން ކުރުމުގެ ކުރިން ހިތުން ކިޔާލުމަށް. ހިތުން ކިޔުމުގެ މާނަޔަކީ ދުލުގެ ދައުރަކާ ނުލާ އިޚްތިޔާރުން ކިޔެވުމެއް. މިހާރު ދުލުގެ ދައުރު އޮންނަ ކަމުގަ ވާނަމަ، އާއްމުކޮށް މީހަކާއެކޮށް ކިޔަވާ ކަމުގަ ވާނަމަ، ދުލުގެ ދައުރު އޮތީމަ ވާގޮތަކީ އިޚްތިޔާރަކާ ނުލާވެސް ކިޔަވާނެ، އިޚްތިޔާރާ އެކުވެސް ކިޔާފާނެ. ޔަގީންކަމެއް ނެތް. އެކަމަކު، މި ހިތުން ކިޔުމުގެ ބަޔާ އެއްކޮށް ހިމަނާލީމަ، ދަރިވަރުގެ އިޚްތިޔާރާ ނުލާ ހަމަ ލާހިކަށް ނޫން ކުރިޔަށްދާކަށް. ދަރިވަރު މަޖުބޫރުވާނެ އެ އޮންނަ ގޮތަށް ކުރިޔަށްދާން. އެމަ ދުލުގެ ދައުރަކާ ނުލާ އިޚްތިޔާރުން ކިޔެވުމޭ މިތާނގަ ބުނަނީ ދުލުގެ ދައުރު އޮވެގެން ނުވާނެ. ދޫ ހަރަކާތްކޮށްގެން ނުވާނެ ފުރަތަމަ ހަމަ ކަލިމަ ފެންނައިރު ކިޔާގަންނަ. އެ ދަރިވަރު ޖެހޭނީ، ދަރިވަރު އާދަކޮށްދޭން ޖެހޭނީ ހިތުން ފުރަތަމަ ކިޔާލަން. ކިޔާލުމަށްފަހު ދެން ވަގުތުން ކިޔާލަން ޖެހޭނެ. މި ދުލުން ކިޔާލަން ޖެހޭނެ. އެމަ މީ އަޅުގަނޑު މި ތަމްރީނު ގެންގުޅެން ޖެހޭ ގޮތް. ދެން މި ތަމްރީނު ކުރިއަށް ދާގޮތް އަޅުގަނޑު ކިޔާދީފާނަން. މިސާލަކަށް އަޅުގަނޑަށް މި ބަނަ މި ކަލިމަ ފެނުނީ. މި ތަމްރީނު ގެންދިއުމުގަ އަޅުގަނޑުމެން މި ތަމްރީނު ގެންގުޅެން ޖެހޭ ބައިވަރު ގޮތްތައް ހުންނާނެ. ތަމްރީނު ގެންގުޅެން ޖެހޭ، މި ތަމްރީނު ތަރުތީބު ކޮށްލާނެ ބައިވަރު ގޮތްތައް ހުންނާނެ. އަޅުގަނޑު މި ފިލާވަޅުގެ ހިމަނާފަ އިން ބައެއް ގޮތްތައް އިނގޭތޯ. އެއީ ވިސްނާގަންނަން ފަސޭހަ ކޮށްދިނުމަށްޓަކާ ބައެއް ބައިތައް އަޅުގަނޑު ހިމަނާލާފަ މީނެ. ބަލާގެން ކިޔުން މިސާލަކަށް. އަޅުގަނޑު މި ކަލިމަ ތައުޟީޙު މި ކުރަނީ، ބާ އަބަފިލި ބަ، ނޫން އަބަފިލި ބަނަ. ކަލިމަ ބަލާގެން. ތާ އަބަފިލި ތަ، ޔާ އަބަފިލި ތަޔަ، ޘާ އަބަފިލި ޘަ، ޝީން އަބަފިލި ޘަޝަ، ޖީމް އަބަފިލި ޖަ، ޚާ އަބަފިލި ޖަޚަ، ސީން އަބަފިލި ސަ، ޝީން އަބަފިލި ސަޝަ، ފާ އަބަފިލި ފަ، ޤާފް އަބަފިލި ފަޤަ. މިގޮތަށް އަޅުގަނޑުމެން މި ބަލާގެން ކިޔާއިރު ވަރަށް ފަސޭހަވާނެ. އެކަމަކު، އަޅުގަނޑުމެން ތެރޭގަ ބައެއް ކުދިން އެބަ ތިއްބޭ މި ހަތަރު ފަސް ވަރަކަށް ޚަތިމް ކޮށްފަ ތިބޭ ކުދިން. ބަލާގެން ވެސް މިވަރު ކޮށްލަން ނޭނގޭ ކުދިން. އެކަމަކު އާޔަތް ވަރަށް ފަރިތަކޮށް ކިޔާލާ. އެހެން އަޅުގަނޑުގެ ސުވާލަކީ، މިފަދަ ތަމްރީނުތަކާ ދެކޮޅު ހަދާ މީހުންނަށް ކީއްވެހޭ އެތަން ނުފެންނަނީ؟ އެކަން ފާހަގަ ވީމަ ވެސް އެއީ ބޮޑު ކަމަކަށް ނުވަނީ. އަޅުގަނޑު ހަމަ އަޖާބު އަންތަރީސްވާވަރުވޭ. ކީއްވެތޯ އެކަންކަން ބޮޑު ކަމަކަށް ނުވަނީ؟ ތިމަ ހަމަ ދަރިފުޅު ނުބައިކޮށް ދަސްކޮށްފަ ހުރިކަން އެނގޭއިރު ވެސް، ރަނގަޅަކަށް ނޫންކަން ދަރިފުޅު ޤުރުއާން ދަސްކޮށްފަ ހުރީ. އެކަން އެނގޭއިރުވެސް ހަމަ އެއީ މި ތަމްރީނުތައް އެއްގޮތަކަސް ކަމަކު ނުދޭ. އެކަމް މީގެ އަސްލު ފައިދާ އަޅުގަނޑުމެން މި ދޫކޮށްލަނީ މި ޤުރުއާނާ އެއްކޮށް އަޅުގަނޑުމެން މި ނަމަކަށް ވަގުތު ހޭދަކުރަން ޖެހޭ، ނަމަކަށް ވަގުތު ހޭދަކުރަން ޖެހޭ ކަމެއް ނޫން ޤުރުއާނާ އެއްކޮށް ވަގުތު ހޭދަކުރުމަކީ. އަޅުގަނޑުމެން ގަޔާވެގެން ކަމާ ކަންފަށާފަ ވަގުތު ހުސްކޮށްގެން ކުރަން ޖެހޭ ކަމެއްތާ މީ. އެ މިސާލަކަށް ދެންމެ އަޅުގަނޑު މި ކިޔާލި ގޮތަށް ބަލާގެން ވެސް އެ މިންވަރު ފުރިހަމަ ކުރަން ނުވަތަ ކިޔާލަން ނޭނގޭ ކުދިން އެބައުޅޭ ޤުރުއާނަށް ފަރިތަކަމަށް ބުނާ ކުދިން. ހަމައެގޮތަށް ނުބަލާ. މި ފުރަތަމަ ބަޔަށްވުރެ ތަންކޮޅެއް އެޑްވާންސް އުނދަގޫވާނެ. މިފަހަރު މިޖެހެނީ މި ކަލިމަ ބަލާލާފަ ނުބަލާ ތައުޟީޙު ކުރަން. މި ކަލިމަ ބެލި ބަނަ ބަލާލާފަ މިޖެހެނީ ނުބަލާ ކިޔާލަން. ބާ އަބަފިލި. ބާ އަބަފިލި. ވަކިވަރަކަށް ފަރިތަވެ ބާ އަބަފިލި ބުނާއިރަށް ޖަވާބު ހިތުން ރީޑު ކުރާނެ. ކިޔާލާނެ. އެކުއްޖާ ނުކިޔަސް. ބާ އަބަފިލި. ބަ. ނޫން އަބަފިލި. ދަރިވަރުގެ ދޫ ހަރަކާތްކުރުމުގެ ކުރިން ހިތުން ކިޔާލާނެ. އަޅުގަނޑު މިހެން ބުނީތީ ތިބޭފުޅުން ޗެކް ކޮށްލަވާ މި ރަނގަޅަށް ހަމަ މި ތަމްރީނުގަ ބައިވެރިވެގެން މި ވާނުވާ ރަނގަޅަށް ވިސްނާލާ، ވިސްނާލީމަ އެނގޭނެ މީގެ އަސްލު މި ވާނުވާ. ބާ އަބަފިލި ކިޔާލަ ޖަވާބު ހިތުން ކިޔާލާ. ހިތުން ކިޔާލެވޭނެ ވަކިވަރަކަށް ފަރިތަވީމަ. ބާ އަބަފިލި ބަ. ނޫން އަބަފިލި ބުނާއިރަށް ބަނަ އެއްޗެއް ކިޔާލެވޭނެ. އެމަ ނުބަލާ ތައުޟީޙު ކުރުމުގަ މި ވާގޮތަކީ، ދަރިވަރަށް މަޖުބޫރު ވާނެ ބަލާގެން ކިޔުމަށްވުރެ އެތައް ގުނައަކަށް މި ވިސްނާގަންނަ މަޖުބޫރު ވާނެ ދަރިވަރަށް. އޭގެ ބަދަލުގަ ދަރިވަރަށް ވިސްނާގަންނަ މަޖުބޫރެއް ނުވާނެ ނޫންތޯ އަޅުގަނޑުގެ އަޑުދަށުން ހަމަ ކިޔަވާދޭ ކަމުގަ ވާނަމަ. އަޅުގަނޑާ އެއްކޮށް ކިޔަވާ ކަމުގަ ވާނަމަ. މިއިން އެއްވެސް ކަމެއް ނާންނާނެ. އެމަ ތިބޭފުޅުން ސުވާލު ކޮށްލާ ކުދިންނާ. މިގޮތަށް ސުވާލު ކޮށްލާ، ސުވާލު ކޮށްލީމަ އެނގޭނެ ދަރިވަރަށް އަސްލު އެނގެން ވާތީ ނޭނގޭކަން. ވަރަށް ރަނގަޅަށް ސާބިތުވާނެ. އެމަ މި ތަމްރީނުތަކަށް އާއްމުކޮށް ދެކޮޅު ހަދާ މީހުންވެސް ދެކޮޅު ހަދަނީ އެއްކަލަ ނޭނގޭކަން ފަޅާ އަރާފާނެތީ. ދަރިވަރުންވެސް ދެކޮޅު ހަދަނީ ކީއްވެ؟ މުބާރާތްތަކުން ވަނަ ލިބޭ ދަރިވަރަކީ މޮޅު ދަރިވަރެއްކަމުގަ އެންމެންގެ ކުރިމަތީގަ މަޝްހޫރުވެފަ އޮންނަ ކުއްޖަކު މި ތަމްރީނުތައް ބޭނުންކުރީމަ ދަރިވަރަށް އިޙްސާސް ކުރަނީ އޭނަ ނޭނގޭކަން އެހެން މީހުންނަށް ފަޅާ އަރާފާނެ. އެހެންވީމަ އަޅުގަނޑު މި ތަމްރީނުތައް ބޭނުންކުރަން އެބަ ޖެހޭ ދަރިވަރުން ލަދު ގަތަސް. ދަރިވަރުންނަށް ވިސްނާދޭން އެބަ ޖެހޭ މީކަން މިކަން އޮންނަން ޖެހޭ ގޮތަކީ ތަރުތީބުކޮށް ކީރިތި ޤުރުއާން އުނގެނެން ޖެހޭނެ. ހަމައެކަނި ކިޔާލަން އެއްވާނަކަށް ކިޔާލަން އެނގުމެއް ނޫންކަން މުހިއްމީ. އެމަ އަޅުގަނޑުމެން މި ތަމްރީނުތައް ކުރިއަށް ގެންދިއުމުގަ ވަރަށް ބޮޑަށް ބެލެނިވެރިންގެ އެއްބާރުލުން ވެސް ބޭނުންވާނެ. އަޅުގަނޑުމެން ޤުރުއާން ކްލާސްތަކުގަ މިގޮތަށް ކިޔާދީފަ ގެޔަށް ގޮސް ފަރިތަކުރާށޭ ބުނީމަ، ބެލެނިވެރިޔާ މި ބުނަނީ ތީ ކަމަކު ނުދާނެ، ތިގޮތަށް ކިޔާގެން ނުވާނެ، ތި ކޮން ވައްތަރެއްގެ ތި ކިޔަވަނީ. އެގޮތަށް ބުނީމަ ކަމަކު ނުދާނެ. ދަރިވަރުންނަށް މުދައްރިސުން ހަވާލު ކުރާނީ އެކުދިންނަށް ފައިދާ ކުރާނެ ކަންކަން، އެކުދިންނަށް ކިޔެވުމަށް ކުރިއެރުން ލިބޭނެ ކަންކަން. އެއިން ކޮންމެ ކަމަކީ ބެލެނިވެރިޔާ ތައްގަނޑު ޖަހާ ދިނީމަ ފާސްވާނެ ކަންކަން ކަމުގަ ވާނަމަ ދެން ކޮބާތޯ މުދައްރިސުން އުނގެނޭ އެއްޗެއްގެ ބޭނުމެއް ނެތެއްނު. އެމަ މީކަ މިކަން އޮންނަން ޖެހޭނެ ގޮތެއް ނޫން. އަޅުގަނޑުމެން ބެލެނިވެރިން ވެސް މިކަމުގަ އެއްބާރުލުން ދެއްވާގެން މި ކުރިއަށް ދެވޭނެ. ބަލާގެން އަދި ނުބަލާ ތައުޟީޙު ކުރުމަށް ޚާއްޞަ ތަމްރީނުގެ ބޭނުމަކީ ބަލާ ބެލުމަށް ފިކުރު ކުރަމުން ކިޔެވުމެއް. މީހަކާ އެއްކޮށް ކިޔަވާނަމަ ކުރީގަވެސް ހަމަ އަޅުގަނޑު ދެންނެވިހެން މި ފިކުރު ކުރުމުގެ ބައި އެއްވެސް ވަރަކަށް ދަރިވަރުން ކިބާގަ ނޯންނާނެ، ނުހުންނާނެ. މި ސަބަބާ ހެދި މި ތަމްރީނަށް ޖުމްލަކޮށް ދެވިފާވާ ނަމަކީ ތައުޟީޙުލް ޢަޤްލީ، ފިކުރީ ތަފްޞީލް. އަޅުގަނޑު މި ނަމުގަ މުބާރާތެއް ވެސް ބޭއްވިން. ހަމަ ވަރަށް ކާމިޔާބު، ދަރިވަރުންނަށް މަޖުބޫރުވޭ ވިސްނާ ފިކުރު ކުރަން ކިޔާ ކިޔުމާމެދު. އަދި ހަމައެގޮތަށް އަޅުގަނޑުމެން މި ތަމްރީނުތަކުން ދަރިވަރުން ކުރިއަށް ގެންގޮއްސި ކަމުގަ ވާނަމަ، ފަހުން އެކުދިން ބޭނުމީ މިސާލަކަށް ޤުރުއާނުގެ ތަރުޖަމާ ހިތުދަސްކުރަން ވަރަށް ފަސޭހަވެގެންދާނެ، އިންޝާﷲ. އެމަ ދަރިވަރުންގެ ވިސްނުމަކީ ވެސް، ހަނދާން ގަދަކުރުމަކީ ވެސް މި ތަމްރީނުތަކެއް ދެވިގެން އަޅުގަނޑުމެންނަށް ކުރިއަށް ގެންދެވިދާނެ މި ބައެއް މި ބަޔަކީ. މިސާލަކަށް ހިސާބު އަދަދުތައް އަޅުގަނޑުމެން ރާއްޖޭގެ މިހާރުވެސް އެބަ ގެންގުޅޭ ހިސާބު ކިޔަވާދިނުމުގެ އެކަހަލަ ގޮތެއް. ހަމަ އެއާ އެއްކަހަލަ ކަމެއް މިކަމަކީ ވެސް. ޤުރުއާން ކިޔެވުމުގަ އަދި އެހެން މާއްދާތައް ދަސްކުރުމުގަވެސް މިގޮތް ބޭނުން ކުރެވިދާނެ. ދިވެހި ދަސްކުރުމުގަވެސް، ދިވެހި ލިޔަން ކިޔަން ނޭނގޭ ކުދިން ފަރިތަކުރުމުގަވެސް، މިހެން ގޮސް ހުރިހާ މާއްދާއަކަށް މިކަން އާއްމުވެގެންވޭ. އެމަ ޤުރުއާނަށް އެކަންޏެއް ނޫން، މި އަޅުގަނޑުމެންނަށް މި ތަމްރީނުތައް ބޭނުން ކުރެވިދާނެ ހަމަ އެހެން މާއްދާތަކަށްވެސް. حرف بعد حرف. މީ ބަލާގެން ކިޔަވަން ދަސްކުރުމުގަ އަކުރުން އަކުރަށް ލޯ ހިންގަން ދަސްކުރެވޭ ގޮތަށް ކިޔެވުމެއް. ބޭނުމަކީ އަކުރުން އަކުރަށް ފިކުރު ކުރަމުން ކިޔަވަން މަޖުބޫރު ކުރުމެއް. ނަމަވެސް حرف بعد حرف ގެ ތަމްރީނު ހެދުމުގަ ބަލާގެން އަދި ނުބަލާ ކިޔުން ޝާމިލް ކުރަން ޖެހޭނެ. އޭރުން އަކުރުން އަކުރަށް ފިކުރު ކުރަމުން ކިޔަވަން ދަސްވެ އާދަވުމުން ބަލާގެން އަދި ނުބަލާ ކިޔަވަން ފަރިތަވެގެންދާނެ. މިހާރު އަޅުގަނޑުމެން މި ތަމްރީނު މި ގެންދަނީ ކޮން ނަމެއްގަ؟ ބަލާގެން ކިޔެވުމުގެ ހުނަރު ތަރައްޤީ ކުރުމަށް، ބެލުމުގެ ހުނަރު ތަރައްޤީ ކުރުމަށް އަޅުގަނޑުމެން މި ތަމްރީނު މި ގެންދަނީ. އެހެން ނަމަވެސް ނިކަން ވިސްނަވާ، މި ތަމްރީނުތަކުގެ ސަބަބުން ދަރިވަރުގެ މި ހަނދާން ގަދަވުމުގެ ބައި ވަރަށް ބޮޑަށް ކުރިއަށްދާނެ. އެއްޗެއް މިސާލަކަށް ނުބަލާ ދަސްކޮށްލުމުގެ ބައި ވަރަށް ބޮޑަށް ތަމްރީނުވެގެން ދާނެ. ދަރިވަރަށް އެނގެން، ދަރިވަރަށް ލިބޭ ކުރިއެރުން ވަރަށް ރަނގަޅަށް. ދަރިވަރަށްވެސް އެނގޭނެ، ވިސްނޭނެ. އެމަ އަޅުގަނޑުމެން ސުވާލު ކޮށްލާ ދަރިވަރުންނާ މިކަހަލަ ސުވާލުތަކުން އޭރު އެނގޭނެ ދަރިވަރުންގެ މި ކީކޭ ބުނާނީ މި ހިތުދަސް ކުރުމުގެ ހުނަރު ހުރި ހިސާބެއް ވެސް އަޅުގަނޑުމެންނަށް ވަޒަން ކުރެވިދާނެ. އެހެންވީމަ ބަލާގެން ކިޔަވަން ދަސްކުރުމުގެ ބައިގަ މި ތަމްރީނުތައް ބޭނުން ކުރި ކަމުގަ ވިޔަސް، އޭގެ ސަބަބުން ބަލާގެން އަދި ނުބަލާ ކިޔަވަން ވެސް ފަރިތަވެގެން ދާނެ. މިސާލަކަށް حرف بعد حرف އާ އެއްގޮތަށް ކިޔާއިރު، އަޅުގަނޑު މި ކިޔަނީ ބަލާގެން. ބަ، ބަނަ، ތަ، ތަޔަ، ޘަ، ޘަށަ، ޖަ، ޖަޚަ، ސަ، ސަށަ، ފަ، ފަޤަ. ދެން އަޅުގަނޑު ނުބަލާ މި ކިޔަނީ. ބަލާގެން ކިޔެވިއިރު ވަރަށް ފަސޭހަ، ވަރަށް ފަރިތަ. މިތާނގަ ހަމަ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވާ ކަމެއް ހަމަ ކީރިތި ޤުރުއާން ކިޔުމުގަ ވަރަށް ފަރިތަކަމަށް ބުނާ ކުދިން ވެސް މި އަކުރުން އަކުރަށް ކިޔަންވީމަ އުނދަގޫވޭ އެބަ. އެކުދިންނަށް ފަސޭހަވަނީ ހަމައެކަނި އާޔަތުން އާޔަތަށް ކިޔަވަން. އޭގެ މާނައަކީ، ބައެއްފަހަރު ބައެއް ކުދިން މި އަކުރުން އަކުރަށް އާޔަތްތައް ނުވަތަ ކަލިމަތައް ކިޔާއިރު ކޮންޓްރޯލް ނައްޓާފައި ކިޔަން އުޅެނީ، އިން ގޮތަށް އެއްކޮށް ކިޔަން އުޅެނީ. މާނައަކީ ދަސްކޮށްފައި އިނީ ނުބައިކޮށޭ. ދަރިވަރުގެ އިޚްތިޔާރެއް ނެތްތާ ކިޔަން އުޅެނީ. ދަރިވަރުގެ އިޚްތިޔާރެއް ނެތް. ދަރިވަރަށް ދަރިވަރުގެ ކިޔެވުން ކޮންޓްރޯލެއް ނުކުރެވޭ. އެހެންވީމަ އަސްލު އެބަ އެނގޭ މި އުނގަންނާދިނުމުގެ ރަނގަޅު ގޮތެއް ނޫންކަން އަޅުގަނޑުމެން ތެރޭގަ މިއޮތީ އާއްމުވެފަ. އެހެންވީމަ މި ބަލައިގެން ކިޔާއިރު ޙަރުފުން ބަޢުދަ ޙަރުފިންނާ ގޮތަށް މި ބަލައިގެން ކިޔާއިރު އަޅުގަނޑުމެން ހަމަ ބަ، ބަނަ، ތަ، ތަޔަ، ޘަ، ޘަށަ، ޖަ، ޖަޚަ، ސަ، ސަށަ، ފަ، ފަޤަ. ބަރާބަރަށް އެބަ ކިޔާލެވޭ ވަރަށް ފަސޭހަކޮށް. އެހެންނަމަވެސް މި ބުނާ ގޮތަށް ހަމަ އުނދަގޫ ކުދިން ތިބޭ، ޚަތިމް ކޮށްފަ ތިބޭ ކުދިން ވެސް އެގޮތަށް ކިޔަން. އެހެންވެ ދެން މި އަންނަނީ މީގެ ދެވަނަ ބައި ނުބަލާ ކިޔުން. މި ބައި އެއްވަރު ތަންކޮޅެއް އުނދަގޫވާނެ. މިފަހަރު ދަރިވަރު މި ބައި ނުބަލާ ކިޔާއިރު އަޅުގަނޑުމެން މުދައްރިސުން މިޖެހެނީ ދަރިވަރު ކަލިމަ ކިޔާދޭން ނުދައްކާ. މިސާލަކަށް ބަނަ. ދަރިވަރު މިޖެހެނީ ނުބަލާ ބަ، ބަނަ. ދަރިވަރަށް ސިކުނޑި، ދަރިވަރަށް މަޖުބޫރުވާނެ އެއްކަލަ ކޮންމެ ފަހަރަކު ތަކުރާރުވަމުން އަންނައިރު ކުރިން ކީ ބައި ހަނދާނުގަ ބަހައްޓަން. މާނައަކީ ކަލިމައެއް ފެނުނީމަ، ކަލިމައެއް ފެނުނީމަ، ދުލަށްވުރެ ކުރިން ހިތުން މިހެން ކިޔާލަން އަސްލު އިންނާނީ ފަރިތަވެފަ ވަރަށް ބޮޑަށް. ބަ، ބަނަ. ޓީޗަރު މި ކިޔާލީ މިސާލަކަށް ބަނަ. ކިޔާލީމަ ދަރިވަރު ހުންނަންޖެހޭނެ އަބަދު ހަނދާނުގަ ބަހައްޓާ އެ ކިޔާ ކިޔުން. އެއަށްފަހު ދަރިވަރު މިޖެހެނީ ޙަރުފުން ބަޢުދަ ޙަރުފިންނާ ގޮތަށް ކިޔަން. އެހެންވީމަ މި ތަމްރީނުގެ ސަބަބުން ހަމަ ދަރިވަރުންގެ މި ބަލައިގެން ކިޔުމުގެ ފެންވަރު ވަރަށް ބޮޑަށް ރަނގަޅުވެގެން ދާނެ އިންޝާﷲ. ކަލިމަތުން ބަޢުދަ ކަލިމަތިން. މީ ބަލައިގެން ކިޔަވަން ދަސްކުރުމުގަ ކަލިމައިން ކަލިމަޔަށް ލޯ ހިންގަން ދަސްކުރެވޭ ގޮތަށް ކިޔުމެއް. ބޭނުމަކީ ކަލިމައިން ކަލިމަޔަށް ފިކުރު ކުރަމުން ކިޔަވަން މަޖުބޫރު ކުރުމެއް. ކުރީގަސް ހަމަ އަޅުގަނޑު ދެންމެ އެދިޔަ ސްލައިޑުގަސް ބުނި ގޮތަށް މީ އާއްމުކޮށް މި ފިކުރު ކުރުން މިދެން އަޅުގަނޑުމެން ވަރަށް ކަންނެއްވާ ކަމެއް މީ. ކަލިމައިން ކަލިމަ އާއްމުކޮށް އާޔަތުން އާޔަތަށް އަޅުގަނޑުމެންގެ ދަރިވަރުން މީނަނީ އެއްތައްގަނޑަކަށް އެއްވާނަކަށް ކިޔަވަން ދަސްކޮށްފަ. އޭގެ ސަބަބުން މިސާލަކަށް ކަލިމަތުން ބަޢުދަ ކަލިމަތިންނާ އެގޮތަށް ކިޔާށޭ ބުންޏަސް ދަރިވަރުންނަށް އުޅެނީ މުޅި އާޔަތް އެއްކޮށް ކިޔަން. ދަރިވަރުންގެ އިޚްތިޔާރަށް ކިޔެވުމުގެ ނެތްކަން އަޅުގަނޑުމެންނަށް ވަރަށް ރަނގަޅަށް ހާމަވާ ކަމެއް އެކަމަކީ. ނަމަވެސް ކަލިމަތުން ބަޢުދަ ކަލިމަތިންގެ ތަމްރީން ހެދުމުގަ ބަލައިގެން އަދި ނުބަލާ ކިޔުން ޝާމިލް ކުރަން ޖެހޭނެ. އޭރު ކަލިމައިން ކަލިމަޔަށް ފިކުރު ކުރަމުން ކިޔަވަން ދަސްވެ އާދަވުމުން ބަލައިގެން އަދި ނުބަލާ ކިޔެވުން ފަރިތަވެގެން ދާނެ. މިސާލަކަށް މިތާނގަ މީންނަ އާޔަތް އަޅުގަނޑު މި ކިޔާނެ ބަލައިގެން. وأرسل عليهم، وأرسل عليهم طيرا، وأرسل عليهم طيرا أبابيل. ދެން އެއްކޮށް ކިޔާލަނީ އާޔަތް. وأرسل عليهم طيرا أبابيل. ބަލައިގެން ކިޔާލި އެގޮތަށް. އަޅުގަނޑުމެން ތެރޭ އެބައުޅޭ ހަމަ ޚަތިމް، އެތައް ފަހަރު ޚަތިމް ކޮށްފަ ތިބޭ ކުދިން ބަލައިގެން ވެސް ހަމަ މިވަރު ކޮށްލަން ނޭނގޭ ކުދިން. ދެން މި އަންނަނީ ނުބަލާ، ނުބަލާ ކިޔުން މި އަންނަނީ އާޔަތް އޭރު އިންނާނެ ދަރިވަރުގެ ސިކުނޑީގަ އަބަދު ވިސްނާފަ ފުރަތަމަ ކިޔާ ބައި ހަނދާނުގަ ބެހެއްޓުން ލާޒިމް ވާނެ. މިސާލަކަށް، وأرسل عليهم، وأرسل عليهم طيرا، وأرسل عليهم طيرا أبابيل، وأرسل عليهم طيرا أبابيل. މަޖުބޫރު ވާނެ ހަނދާނުގަ ބަހައްޓަން. މަޖުބޫރު ވާނެ. އިތުރު ގޮތެއް ނޯންނާނެ. އެއީ ދަރިވަރުންގެ މި ހިތުން ކިޔުމުގެ ބައި، ހިތުން ކިޔުމޭ މި ބުނަނީކީ ނުބަލާ ދަސްކުރުމެއް ނޫން. އިނގޭ؟ ނުބަލާ ކިޔުމެއް ނޫން. ހިތުން ކިޔުމުގެ ބަޔަކީ އެއީ ހިތުން ކިޔާލަން، މި ބަލާ ބެލުމެއް ދުލުން ކިޔުމުގެ ކުރިން ހިތުން ކިޔާލުމުގެ ބައި. މި އެގޮތަށް މި އަޅުގަނޑު މި ފިލާވަޅުގެ މި މާނަ ކުރަނީ އޮޅުވާނުލައްވާތި. ނުބަލާ ކިޔުމުގެ ވާހަކައެއް ނޫން. އެހެންނަމަވެސް ނުބަލާ މި ތަމްރީނުތައް ހެދުމުގެ ސަބަބުން އެ ބައި ހަމަ ތަރައްޤީވެގެން ދާނެ. މި ތަމްރީނުތައް ބޭނުންކުރާ ގޮތުގެ ސަބަބުން، ތަރުތީބުގެ ސަބަބުން އެކަން އެގޮތަށް ވަނީ. އެހެންވީމަ، މިސާލަކަށް މީހަކު ސުވާލުކޮށްފާނެ، ދެން ހަމަ ނުބަލާ ކިޔަވަން ދަސްކުރީމަ ތިއޮތީ ވެފަ ނޫން ހެއްޔޭ؟ ޖަވާބަކީ، ނުބަލާ ދަސްކުރުމުގެ ސަބަބުން ހަމަ ދަސްވެގެން ދާނީ ނުބައިކޮށް ބައެއްފަހަރު. ތިބޭފުޅުން މިސާލަކަށް ނުބަލާ ދަސްކޮށްފަ އިން ކުއްޖަކާ މި ސުވާލުތައް މިގޮތަށް ކޮށްބަލަ. މަދު ކުއްޖަކަށް ރަނގަޅަށް ޖަވާބު ދޭން އެނގޭނެ. އެހެންވީމަ، މި ތަމްރީނު މި ވަކި ގޮތަކަށް ވަކި ތަރުތީބަކުން ހަދާ ތަމްރީނެއް މީ. އެހެން މިތާނގަ ބަލައިގެން ވެސް ނުބަލާ ވެސް މިގޮތަށް ބޭނުންކުރީމަ ދަރިވަރަށް މަޖުބޫރުވާނެ އަބަދުވެސް ދަރިވަރު ކިޔާ ކިޔުމެއް ވަކި ގޮތަކަށް ވަކި ތަރުތީބަކުން ކިޔުން ބައްޓަން ކުރަން މަޖުބޫރުވާނެ. އެހެންވީމަ މި وأرسل عليهم، وأرسل عليهم طيرا، وأرسل عليهم طيرا أبابيل، وأرسل عليهم طيرا أبابيل. އެގޮތަށް ކިޔާއިރު ވަރަށް ބޮޑަށް ތަމްރީނު ލިބިގެން ދާނެ ބަލާގެން އަދި ނުބަލާ ކިޔަން. آية بعد آية، މީ ބަލާގެން ކިޔަވަން ދަސްކުރުމުގަ އާޔަތުން އާޔަތަށް ލޯ ހިންގަން ދަސްކުރެވޭ ގޮތަށް ކިޔުމެއް. ބޭނުމަކީ އާޔަތުން އާޔަތަށް ފިކުރު ކުރަމުން ކިޔަވަން މަޖުބޫރު ކުރުމެއް. ނަމަވެސް آية بعد آية ގެ ތަމްރީން ހެދުމުގަ ބަލާގެން އަދި ނުބަލާ ކިޔުން ޝާމިލް ކުރަން ޖެހޭނެ. އޭރުން އާޔަތުން އާޔަތަށް ފިކުރު ކުރަމުން ކިޔަވަން ދަސްވެ އާދަވުމުން ބަލާގެން އަދި ނުބަލާ ކިޔަވަން ފަރިތަވެގެންދާނެ. މި ކޮންމެ ތަމްރީނެއްގެ ސަބަބުން ވެސް ދަރިވަރަށް ނުބަލާ ދަސްވަމުންދާނެ. އެހެންވީމަ، ބަލާގެން ދަސްކުރާ ފިލާވަޅު ދަސްކޮށް ނިމޭއިރު މި ހުންނަނީ ނުބަލާ ކިޔަން ދަސްވެފަ އޭގެ ޒާތުގަ. ނުބަލާ ކިޔަން ދަސްވެފަ މި ހުންނަނީ. އަޅުގަނޑުމެން ބޭނުންކުރާ ތަމްރީނުތަކުގެ ސަބަބުން ނުބަލާ ކިޔަން ދަސްވެފަ ހުންނަނީ. ދެން އަނެއްކާ އަޅުގަނޑުމެން މި ނުޖެހޭނެ ހިތުން ނުބަލާ ކިޔަވަން ދަސްކުރާށޭ ކިޔާފަ ވަކި ފިލާވަޅުތަކެއް ވަކި ތަރުތީބަކުން ކިޔަވާކަށް ނުޖެހޭނެ، ހުންނާނެ ދަސްވެފަ ބަލާގެން ކިޔާ ފިލާވަޅު. މިތަން ވެސް ހަމަ ބަލާގެން ކިޔަވާއިރު. އާންމުކޮށް މިބަޔަށް ދަރިވަރުން ފަރިތަވާނެ، މީހެއްގެ އަޑުދަށުން ކިޔަވާފަ ތިބޭ ކުދިން ވެސް މިބަޔަށް ފަރިތަވާނެ. އެއީ އެކުދިން ބަލާގެން ކިޔަވާއިރު މިތިބެނީ ހަމަ މީހަކާ ހަމަ ކުރީގަސް އަޅުގަނޑު ބުނި ގޮތަށް ހަމަ އެއްކޮށް ކިޔާ ފަރިތަކޮށްލާ ހަމަ އާޔަތް އެއްކޮޅުން އަނެއްކޮޅަށް ކިޔާ ފަރިތަކޮށްފަ މިހުންނަނީ. ނުބަލާ، ދެން އެގޮތަށް ދަސްކުރީމަ މި ލިބޭ ގެއްލުމަކީ ނުބަލާ ކިޔަން އަނެއްކާ ވަކިން ދަސްކުރަން މި ޖެހެނީ. އެއީ ވަކި ކުލާހެއް ގޮތުގަ. އެހެންވީމަ ނޫންތޯ އަޅުގަނޑުމެން ރާއްޖޭގަ އާންމުކޮށް މި މާނަ ކުރަނީ ބަލާގެން ކިޔެވުމާ ނުބަލާ ކިޔުމަކީ މީ ދެ ވަގުތެއްގަ ކުރަން ޖެހޭ ދެ މަސައްކަތެއް ކަމަށް. އެހެންނަމަވެސް، ބަލާގެން ކިޔުމާ ނުބަލާ ކިޔުމަކީ މީ ކުރާ އެއް މަސައްކަތަކުން ނިކުންނަ ދެ ނަތީޖާ މީ. އަސްލު ހަގީގަތުގަ. އެހެންވީމަ، އަޅުގަނޑުމެން ދަރިވަރުން މިސާލަކަށް، أرأيت الذي يكذب بالدين فذلك الذي يدع اليتيم، އާޔަތުން އެ ހިސާބަށް ކިޔަވާފަ، آية بعد آية އާ ގޮތަށް ކިޔާއިރު ކޮންމެ ފަހަރަކު އަންނާނެ ސޫރަ ފަށާނެ އާންމުކޮށް، ނުވަތަ ފިލާވަޅު ފަށާނެ. އެ ތަކުރާރު ކުރުމުގެ ސަބަބުން މި އިންނަނީ ނުބަލާ ދަސް ވެފަ. ދެން އަޅުގަނޑުމެން މި ޖެހެނީ ނުބަލާ އަނެއްކާ ފިލާވަޅު ނުދައްކާ ކިޔުއްވަން. މިހާރު ބަލާގެން ފުރަތަމަ آية بعد آية އާ ގޮތަށް ކިޔާލީ މިސާލަކަށް، أرأيت الذي يكذب بالدين فذلك الذي يدع اليتيم ކިޔާފަ އަނެއްކާ ސޫރަ ފަށާނެ. أرأيت الذي يكذب بالدين فذلك الذي يدع اليتيم ولا يحض على طعام المسكين، އަނެއްކާވެސް ސޫރަ ފަށާނެ. ބަލާގެން ދަސްކުރާނެ. އޭރުން މިހުންނަނީ ނުބަލާ ދަސްވެފަ. ދެން އަޅުގަނޑުމެން މި ޖެހެނީ އަނެއްކާ ނުބަލާ ހަމަ އެގޮތަށް ކިޔުއްވަން. އޭރު މިހުންނަނީ އަސްލު ބަލާގެން ކިޔެވުމުގެ ތެރެއިން ގޮސް ނުބަލާ ދަސްވެފަ ކިޔަވަން. ނުބަލާ ކިޔަވަން ދަސްވެފަ މިހުންނަނީ. ހަމަ އެގޮތަށް އޭގެ އިތުރުން، އާޔަތް ފެނުނީމަ ހަމަ ސީދާ އާޔަތް ފެންނަ ވަގުތުގަ ދުލުން ކިޔާ ނުލިކަމުގަ ވިޔަސް އެއްކަލަ ގޮތަށް ހިތުން ކިޔާލަން އެނގޭނެ ދަރިވަރުންނަށް. އެއާ މިތާނގަ އަޅުގަނޑުމެން އޮޅުވާނުލާތި، ހިތުން ކިޔާ ކިޔުމޭ އަޅުގަނޑު މިތާނގަ މި މާނަކުރާ ގޮތާ ނުބަލާ ކިޔުމާ މީ ދެކަމެއް މި އަދި. މީ ދެކަމެއް މީ. އާންމުކޮށް ނުބަލާ ކިޔާ އިރު އަޑު އިވޭނެ ކާރިގަ ހުންނަ މީހާއަށް ނުވަތަ އަޑު އިވޭނެ ތިބޭ މީހުންނަށް. ކާރިގަ ތިބޭ އެންމެނަށް ވެސް އަޑު އިވޭނެ ނުބަލާ ކިޔާ އިރު. ތަފާތަކީ މި ފިލާވަޅު ފެންނާކަށް ނީންނާނެ. އެހެންނަމަވެސް ހިތުން ކިޔުމޭ މި ބުނަނީ އަޑެއް ނީވޭނެ. އަޑެއް ނެތް، ދުލުގެ އެއްވެސް ދައުރެއް ނޯންނާނެ ހިތުން ކިޔާ ކިޔުމުގަ. އެހެންވީމަ ހިތުން ކިޔުމާ ނުބަލާ ކިޔުމާ މީސް ތަފާތު ދެކަމެއްކަން އަޅުގަނޑުމެންނަށް އެނގެންވާނެ. އަޅުގަނޑުމެން ރާއްޖޭގަ އާންމުކޮށް ހިތުން ކިޔުން މި މާނަ ކުރަނީ ނުބަލާ ކިޔުމަށް. އާންމު މާނައެއް ގޮތުގަ ބޭނުން ކުރަނީ އެގޮތަށް. އެހެންނަމަވެސް މި ތަފާތު އޮންނަކަން އަޅުގަނޑުމެންނަށް އެނގެންވާނެ ކިޔަވާދިނުމުގަ. އެހެންވީމަ އަޅުގަނޑު އުއްމީދު ކުރަން ހަމަ މި ފިލާވަޅުގަ އަޅުގަނޑަށް ހިއްސާކުރަން މައުލޫމާތުތައް ހުރިހާ އެކުވެރިންނަށް ހަމަ ސާފުވިކަމަށް. ދެން އިތުރު ސުވާލެއް އޮތީ ހަމަ އަޅުގަނޑަށް މެސެޖް ކުރައްވާ. އޭރުން އަޅުގަނޑު ހަމަ އެހެން ވީޑިއޯއެއްގެ ހަމަ ޖަވާބު ހިއްސާކޮށްލާނެ. ދެން މި އަޅުގަނޑު މި ހިއްސާކުރަނީ އަޅުގަނޑުގެ ތަޖުރިބާގަ، އަޅުގަނޑަށް ތަޖުރިބާ ކުރެވިފަހުރި ކަންކަން. އަދި ހަމަ އެގޮތަށް މި އަޅުގަނޑުގެ އެކުވެރިންނާ މި ތަމްރީނުތައް ހިއްސާކޮށްގެން އެކުވެރިން މެދުވެރިކޮށް ވަރަށް ގިނަ ގޮތްގޮތަށް ބަލާ ދިރާސާ ކޮށްފަ އަޅުގަނޑު ފޮތެއްގެ ސިފައިގަ މި މައުލޫމާތުތައް ފުރަތަމަ ހަމަ ހިއްސާކުރޭ. އެހެންވީމަ އަޅުގަނޑުގެ އުއްމީދަކީ ހަމަ ހުރިހާ އެކުވެރިން ވެސް ހަމަ ކީރިތި ޤުރުއާން އުނގަންނާ ދިނުމުގަ މި ވަކި ޚާއްޞަ ތަރުތީބަކުން ކުރިއަށް ދިއުން. މި ތަރުތީބުގެ ސަބަބުން ހަމަ ހުރިހާ މި ދަރިވަރުންނަށް ވެސް ހަމަ ކުރިއެރުން ލިބިގެން ދާކަން އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވޭ. އެއީ އަޅުގަނޑުމެންނަށް މި ހިތާމަކުރަން ޖެހޭ މިންވަރަށް އަޅުގަނޑުމެން ރާއްޖޭގެ އެބައުޅޭ ހަމަ ބޮޑެތި ކުދިން ކިޔަވަން ނޭނގޭ ލަދުގަންނަ ކުދިން. އެހެންނަމަވެސް އެކުދިންނަށް ކިޔަވާދިނުމުގަސް އަޅުގަނޑުމެންނަށް މި ތަމްރީނުތައް ބޭނުން ކޮށްގެން ހަމަ ވަރަށް ފަސޭހައިން ކިޔަވާދެވިދާނެ. އެހެންވީމަ މިހާ ހިސާބުން މި ވީޑިއޯ ނިންމާލަނީ. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު.